กียรติยศมีมาเพราะหน้าที่ อำนาจมีเพราะตำแหน่งเขาแต่งตั้ง ตำแหน่งหมด อำนาจหาย ไม่จีรัง จงเสริมสร้างความดีเป็นศรีตน ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน เจริญชัย มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย เมื่อว่าแตกตื่นมืนต๋า ตื่นจืนขึ้นมาก็มางมงมซวามซวามหาโทรศัพท์เครื่องฮับวิทยุก็ดี ก็มาเปิดฟังรายก๋านเนาะ รายก๋านนี้เปิ้นตั้งจื้อหื้อว่ารายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน คนเก่าคนเดิม ก็มานั่งอู้นั่งจ๋าจัดรายก๋าน หื้อศรัทธาญาติโยมตังหลายได้ฟัง ตื่นจืนขึ้นมาแล้วตะเจ๊าเนาะ ก็มาสรรหาธรรมก๋านบ้านพ่อง ก็มาอ่านข้อความข้อคิดคติธรรม มรดกธรรม เปื้อจะนำเสนอศรัทธาญาติโยมเนาะ ตี้เปิ้นนั่งฟังนอนฟังอยู่ตังบ้านตังจองตังหอตังเฮือน บางพ่องก็ยังหลับใหลอยู่ อยู่ในห้วงแห่งความนิทรา เปิ้นก็ก่ำลังฝันอยู่เน่อ เพราะว่ายามเมาะอี้ตี 2 ตี 3 มันหลับโมนเนาะ พักผ่อนสายต๋า เปิ้นเยียะก๋านเนาะ ละอ่อนเขาเยียะก๋านมาวันค่ำวันค่ำก็จะพักก๋ายพักใจ๋ บ่ได้กึ๊ดได้หาสังเตื้อนะ เปิ้นว่าก๋านพักผ่อนนี่เป๋นก๋านพักหลับนอนนี่ดีตี้สุดอะเนาะ ศรัทธาญาติโยมตังหลาย แต่ในขณะเดียวกั๋น สว คนเฒ่าคนแก่อย่างเฮานี่ตื่นขึ้นมาแล้วก็เป๋นว่านอนบ่หลับแล้ว กระส่ายกระสับนี่ ก็มาฟังรายก๋านตุ๊ลุงประคับประคองไป หื้อมันแจ้ง จะไปเปิดดังเข้าหื้อเน่อ ฉะนั้นญาติโยมตังหลาย วันนี้มาปบมาปะกั๋นแล้ว ก็บ่หื้อกัดแก้วเสียเวลา ก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังคืนบุญสถานี แต่ละคืนต่างๆ เนาะ ตี้เปิ้นมีน้ำจิตน้ำใจ๋งดงาม น้อมนำเอารายก๋านครูบาอาจ๋ารย์กู้ต๋นกู้องค์ ไปออกตังสถานีของต้าน แล้วก็กระจายเสียงเนาะ แผ่ผายกระจายเสียงหื้อต้านผู้ฟังอยู่กั๋นตังบ้านตังจองตังหอตังเฮือน เหมือนกับเปิ้นอาราธนาครูบาอาจ๋ารย์ไปนั่งเตสน์น้ำเตสน์ธรรมอยู่หัวค่ำอะ อยู่เติ๋นหาก้าเอี้ยนะ กู้ต๋นกู้องค์อะเนาะ ก็นับว่าเปิ้นนี่ได้ลิงก์สัญญาณไปก็ได้บุญเน่อศรัทธาเนาะ ได้บุญได้กุศลตวยกั๋น ก่อนตี้จะได้เอิ้นเอ่ยไป ก็ตุ๊ลุงจะไหว้พระหื้อเกินเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับตั๋วกับครอบกับครัว ลูกหลานตานเต้าอยู่ดีมีสุข ขจัดปัดเป่าโพยภัยอันตราย เสนียดจัญไรตังหลาย มลายหายสิ้นไป เพราะว่าเสียงสวดมนต์นี่เป๋นเสียงสวรรค์เน่อ เป๋นเสียงสวรรค์ ขจัดปัดเป่าโพยภัยหายไปหมดเนาะ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิ ปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยัสสุ ชยมังคะเล อปราจิตปัลลังเก Sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเน่อ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม โข่งแก้วตังสาม มาปกป้องดูแลฮักษาครูบาอาจ๋ารย์เนาะ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา มีสง่าราศี ถอยมาสืบทอดพระศาสนาหื้อก๋านกุงรุ่งเรือง มาเป๋นหน่อเนื้อนาบุญ ศรัทธาได้ไหว้ได้สา สักการะปู๋จากราบไหว้นะ นำศีลนำตาน นำกึ๊ดนำสร้าง นำศรัทธานะ หื้อศีลหื้อปอนกั๋นไป ป้อออกแม่ออก ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ เป๋นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นต่อไป ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่เนาะ ตี้เดินเหินไปไหนมาไหนบ่ได้ก็เอาวิทยุเนี่ยเน่อ เป๋นกู่เป๋นกีมไปนะลุงเน่อ ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮ่ ไปกาดไปหลี ไปตี้ไหนตังใดก็ต๋าม มีสติก่อนสตาร์ท รถมันนักมันหลาย ใจ๊ความระมัดระวัง ยิ่งใก้ปี๋ใก้เดือนปี๋ใหม่ก้ำ สังก๋ารถมันนักอย่างบี้บินนี่ มันตึงระวังตึงรถเปิ้น ระวังตึงรถเฮานะ ขอเดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังคืนสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณเนาะ รายการธรรมะส่งเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อันนี้เปิ้นลิงก์สัญญาณไป องค์ขลุงในเมืองฟังกั๋นนะ ครอบคลุมกั๋นหมดแผวหลายดอยปู้นเน่อ คลื่นใหญ่คลื่นโลงเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ ก็ในเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เลินตวยเน่อ จำเริญ โชติธัมโม ลิงก์สัญญาณหื้อปี้น้องศรัทธาเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นไปเน่อ ศรัทธาญาติโยม คืนนี้ก็ไปไก๋แผวปู้นน่ะนะ ยังบ้านว่ายังล่างก็ ดอยล่าง ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตองเนาะ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเนาะ ผู้อำนวยก๋านสถานีเฮา ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลขวงเปา อำเภอจอมตองเนาะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิตเนาะ โซนใต้สาย แต่ก็ฟังตั้งแต่เพลงบ่าเก่ามาละนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม อยู่อำเภอแม่แจ่มปู้นเนาะ วัดบุพารามเนาะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์เนาะ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่ม เปิ้นก็ลิงก์สัญญาณไป แล้วก็ขอบคุณต้านพระปลัดอุทัยเนาะ ตึงสองอุทัย จื้อเปิ้นเหมือนกั๋นนะ ปี้น้องตางแม่แจ่มก็ฟังกั๋นมากโป่งหลงหลายนะ ขอบคุณคืนสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจ๋ำกัดอนุสรณ์เรดิโอนะ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่เนาะ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ อันนี้เปิ้นเป๋นผู้อำนวยการสถานีวิทยุโตย ขอบคุณท่านดอกเตอร์พัชริยา ฟองจันตา ฝ่ายวิทยุ ลิงก์สัญญาณไปปี้น้องตางลำปาง เขลางค์นครก็ฟังกั๋นหลายอำเภอเนาะ ขยายกว้าง แขกกว้างไปติ๊กๆ อะนะ ก็ฟังกั๋นไป ขอบคุณปี้น้องบ้านไก๋ สีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เนาะ อันนี้ก็เป๋นคืนบุญแต่ละคืนตี้ได้กล่าวนามไป แล้วก็ขอบคุณตี้เปิ้นฟังตางแอป ตางไลน์ ตางสถานีวิทยุ ตางคืนโทรศัพท์ของท่านโตยเนาะ ฟังตางแอป ตางไลน์ ตางระบบอินเทอร์เน็ตก็ดีทั่วโลก ถ้าฟังกั๋นนะ ถ้าเปิ้นมีโปรแกรมไว้ อยู่ตี้ไหนก็ฟังกั๋นได้เนาะ ศรัทธา อยู่ตี้ไหนก็ฟัง เมืองนอกเมืองนาก็ฟังกั๋นได้เนาะ ฟังกั๋นต๋ามอัธยาศัย จะฟังไปทำก๋านทำงานไปก็ได้เนาะ บางเตื้อบางทีนี่เฮาฟังไปนะศรัทธา เหมือนกับเฮาอยู่ในเหตุก๋ารณ์เนาะ ตุ๊ลุงก็เกยละ มานอนฟังแล้วก็หลับไปนะ ฟังอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นอู้ไป ก็เหมือนกับเฮาอยู่ในเหตุก๋ารณ์นะ เปิ้นอู้เรื่องหยังหยังนะ เปิ้นว่า หูได้ยิน แต่ใจ๋ท่านหลับจ้ะ เยียะศรัทธาเนาะ ฟังไปใจ๋จดจ่อเนาะ ก๋านฟังนี่มันก็เป๋นก๋านตี้ว่าได้กำฮุงกำไฮ แล้วก็เป๋นก๋านตี้ได้ความฮู้ตี้ครูบาอาจ๋ารย์เปิ้นมาสาธยาย ขยายความหื้อได้ฟังกั๋นเนาะ ก็ฟังกั๋นไป หลับไปก็ได้ ชั่วโมงตี้สองนี่ตุ๊ลุงก็น้อมนำเอามรดกธรรมเนาะ เป๋นเตสน์น้ำ เตสน์ธรรมเมืองหื้อพ่องหื้อกั๋นเนาะ ต๋อนชั่วโมงตี้สอง ชั่วโมงแรกนี่ก็เบ็ดเตล็ดโทไป จิปาถะนะ ปกิณกธรรมเล็กๆ น้อยๆ เล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย ก็เอาข้อคิดตังธรรมมานำเสนอหื้อศรัทธาได้ฟังกั๋นไป อันนี้ก็เป๋นความฮู้เล็กน้อยเนาะศรัทธา เป๋นหนังสือตี้เก็บมาจากวัดสันเหมิง ตี้ไปจ้วยก๋านจ้วยงานเปิ้นยังบ่จบเลยเนาะ โอ้ อันนี้ก็เป๋นปอบพญาแต๊ๆ กั๋นเนี่ยนะ ศรัทธาญาติโยม ต๋อนนี้ไปก็จะเอาเรื่องโกดน้ำทำไม นี่ โกดแปลว่าหยาดน้ำนั่นน่ะเน่อ ศรัทธา หยาดน้ำไปหาญาติกาวงศา หยาดน้ำโกดน้ำมีหลายอย่างเน่อ เปิ้นว่าโกดน้ำยกหื้อ นี่ โกดน้ำอุทิศ โกดน้ำอธิษฐาน โกดน้ำความขัน ดู สี่อย่างเนี่ยมันเป๋นอย่างใด ลองฟังบ่ได้ลงเน่อ อันดับแรกเปิ้นว่า นึ่ง โกดน้ำยกหื้อนี่หมายความว่าจาใด เปิ้นก็บอกว่า เช่น วัตถุตี้มีน้ำหนักหนักเนาะ เป๋นจ๊างม้างัวควายนี่เปิ้นก็ตานได้ ไถ่จีวิตกำสังกาอี้นะ เกินวิสัยตี้จะยกขึ้นมือเกณฑ์โดยมือเนี่ยมันเป๋นไปบ่ได้นะ เปิ้นก็นิยมใจ๊น้ำเนี่ยเป๋นสัญลักษณ์แทนก๋านยกหื้อ เช่น เมื่อสมัยปางเมื่อพระเวสสันดรเนาะ พระเวสสันตราเปิ้นพระราชทานจ๊างเผือกแก้วงางอน ปัจจยนาเขตหื้อแก่จาวเมืองกลิงกรัฐนี่ อันนี้นะ เปิ้นตานจ๊างเนี่ย ศรัทธาญาติโยม เอายก ยก จ้วยกั๋นยก มันก็ยกแป๊ จ๊างมันตั๋วใหญ่เนาะ จ๊างนี่เป๋นจ๊างมงคลนะ พระเวสสันดรเกิดวันนั้น จ๊างมงคลตั๋วนี้ก็เกิดมาวันนั้นน่ะดู ศรัทธา เปื้อจะหื้อเป๋นจ๊างคู่บุญคู่บารมีของพระเวสสันดรนี่ และจ๊างตั๋วนี้มันเป๋นจ๊างมงคลตวย บ้านแห้งเมืองแล้งตี้ไหน บ่ต้องไปป่อยฝุ่นเทมเน่อ น้อมนำเอาจ๊างปัจจยนาเขตจ๊างมงคลนี่นะ เอาไปเต๊อะ มันตึงฝุ่นตกว่ะ โอ้ เสียดายเนาะ ฉะนั้นจาวเมืองกลิงกรัฐก็เลย พญาเจ้าเมืองเปิ้นเนาะ บ้านแห้งเมืองแล้งนี้ ก็หื้อพราหมณ์แปดคนน่ะ ไปขอจ๊างปัจจยนาเขต พระเวสสันดรเปิ้นกึ๊ดล้ำเปิงผ่อแล้ว ปะก่อนนี่มันบ้านแห้งเมืองแล้ง มันได้เกิดสงคราม ถ้าว่าบ่หื้อเปิ้นนี่นะ เปิ้นจะยกทัพครู คีทามาขนาบเมืองเชตุดรเนี่ย เปิ้นกึ๊ดก๋านไก๋นะ กั๋วจาวบ้านจาวเมืองตกเป๋นทาส ตกเป๋นเมืองขึ้นของเปิ้นนี่กะ เปิ้นก็เลยพระราชทานจ๊างมงคลคู่บารมีของเปิ้นน่ะ หื้อกับจาวเมืองกลิงกรัฐไป ปอจ๊างมงคลเหยียบเข้าบ้านเข้าเมืองกลิงกรัฐวันนั้น ฝนเริ่มตกวันนั้นเลยหอ ตกขนาดนักแล้ว มีลมแล้ว มีเห็บนะ ฝนแต๊ๆ เนี่ย ขนาดอย่างอั้นน่ะนะ อันเห็บก้าอย่างนั้นไปตกทะเลปู๊น อ๋อ ปรากฏว่าเอี้ยเนี่ย จาวบ้านจาวเมืองเนี่ยบ่ฮู้เรื่องเนาะ จาวเมืองเชตุดรก็มาตั้งแง่ตั้งงอนกั๋น ปวดโต้ลมตกกั๋นประท้วงโด ว่าพระเวสสันดรนี่หันหยังก็เก็บตานเก็บตาน เถิงหน่อยมีหยังแล้วนะ บ้านเมืองนี่ก็มีหยังละ ไปสู่ไปสนส่อกับพระเจ้าสญชัย หื้อไล่พระเวสสันดรเนี่ย เนรเทศออกบ้านออกเมืองไปเนี่ย อันนี้ข่าวๆ นั่นน่ะเนาะ อันนี้เป๋นก๋านตี้ว่าโกดน้ำยกหื้อ นี่ หยาดน้ำยกหื้อเน่อนะ อันนี้เป๋นอันข้อตี้นึ่งนะ ต่อไปเป๋นข้อตี้สอง กรวดน้ำอุทิศ อันนี้นี่มีเป๋นประจ๋ำบ่เน่อศรัทธา กรวดน้ำอุทิศก็เช่นว่าก๋านกรวดน้ำเวลาทำบุญอุทิศบุญกุศลไปหื้อผู้ตี้แก่กรรมต๋ายไปอะนะ จะเป๋นญาติปี้น้อง ญาติโกโหติกาของเฮา ปู่ย่าตาทวด เปิ้นล้มหายต๋ายจากไป เฮาตานอุทิศก็เกมน้ำหยาดเน่ออี้นะ เกมน้ำหยาด หยาดน้ำอุทิศบุญกุศล แผ่ผายยายบุญไปหื้อเขาเจ้าตังหลาย เหมือนกับพระเจ้าปิมปิสารนี่ พระเจ้าปิมปิสารนี่กรวดน้ำ หยาดน้ำอุทิศไปหื้อแก่พระญาติตังหลาย เมื่อคราวตี้เปิ้นถวายวัดเวฬุวันแก่พระพุทธเจ้า เป๋นตั๋วอย่างนี่ คือพญาติ ญาติของพระเจ้าปิมปิสารก่อนนะ เปิ้นกิ๋นเปิ้นตานสังก็เข้าไปในโฮงโค เปิ้นว่า เข้าไปในโฮงโคไปเก็บกิ๋นหยัง ยังไปย่ำแต๊นได้ตานเด้อ กิ๋นข้าวปอโคแม่โคก็บ่จ่างว่าหื้อ เพราะว่าเป๋นเครือญาติของพระเจ้าปิมปิสารนี่กะ โอ้ ในจีนเนี่ยนี่ตับแล้วจี๋กิ๋นกั๋นนะ โดยตี้ว่าปอโคแม่โคก็บ่จ่างว่าหื้อเนาะ เป๋นญาติ เป๋นเครือญาติของพระเจ้าปิมปิสารนี่กะ ผ่อมาเต๊อะ กิ๋นมาเต๊อะ เอ๊ะกะ ปรากฏว่า เวลาว่าต้านต๋ายไปแล้วเนี่ย นะ ของเปิ้นบ่ได้อนุญาตปรุงปันเนี่ย ไปเกิดเป๋นเปรตวิสัย เป๋นเปรต เป๋นผีเอ๊ะกะเนาะ สมัยปางเมื่อพระเจ้าพิมพิสารตานวิหารน่ะ ตานวัดเวฬุวัน เปิ้นฉลองกั๋นโน่ โต พระเจ้าเวท เปรตตังหลายก็มาค่ำควญ หิว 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 เอ๊ะกะ หิวโหย เข้าฝันนิมิตพ่อง เป๋น บ่ได้นุ่งเสื้อนุ่งผ้าพ่อง จะหื้อก็มีหมดอะ เปรตตังหลายนั้นมาเข้านิมิตฝัน พระเจ้าพิมพิสาร โอ้ สะดุ้งตื่นมา ก็ไปถามเนาะ ไปทูลถามพระพุทธเจ้า ก็จะหื้อนะ เสียงหยังแล้วเป๋นอึกกระทึกครึกโครม ไห้ไห้โหยโหย หิว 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 เอ๊ะกะ พระพุทธเจ้าก็ว่า เออ มหาบพิตรเอ้ย โตเก่าเนี่ยกิ๋นใหญ่ตานหลวง แต่ว่าบ่ได้แผ่บุญไปหาญาติปี้น้องตี้เปิ้นล่วงลับ เปิ้นก็ใค่อยากใค่กิ๋นกับเอ๊ะกะ ญาติปี้น้องของเฮาเนี่ย เปิ้นเป๋นเปรตวิสัยผีเปรตมาหลายภพหลายจาติแล้ว หยาดน้ำไม้ตานไปเน่อเนี่ย เปิ้นก็หยาดน้ำไม้ตานเนี่ยเนาะ ศรัทธาญาติโยมเนาะ ก๋านหยาดน้ำไม้ตานนี่ก็คือ หมายความว่า ถ้าเวลาตุ๊เจ้าเปิ้นตั้งภัตแล้วก็ตั้งยะถาวาริวหา ก็หยาดน้ำ ไปหยาดเสี้ยงเนี่ย เหลือไว้กึ่งนึ่ง เอาไว้หื้อปู่จ๋ารย์ เฮ้อ ปู่จ๋ารย์ก็กิ๋นน้ำกับบ่ใจ๋ ปู่จ๋ารย์ก็อิตังตานะกัมมังเนี่ย เอาไว้อิตังหื้อพ่องเอ๊ะกะเนาะ เออ อันนี้ข้อตี้สองเน่อ ต่อไปกรวดน้ำ อันนี้กรวดน้ำอุทิศเนาะ ต่อไปข้อตี้สาม กรวดน้ำอธิษฐาน นี่ หยาดน้ำอธิษฐานนี่เป๋นเช่นไร มันเป๋นอย่างอี้เน่อ เช่น กรวดแผ่บุญกุศลส่วนบุญนี่ แล้วก็ความปรารถนา ความสมหวังหื้อในชีวิตเฮา นี่ กรวดน้ำอธิษฐานเนี่ยเนาะ สมมุติว่าเฮาไปทำบุญวันเกิดก็ดี สังก็ดีนะเนาะ เออ ในวาระโอกาสวันนี้ก็ขอข้าพเจ้านี่มีสุขภาพพลานามัยสมบูรณ์แข็งแรงนะ อย่าเจ็บอย่าจูนก้ามยังไงก็พรรณนาไปก็หาเนาะ ปรารถนาในความสมหวังในชีวิตนะ ขอสมดังความนึกคิดสิ่งอันพึงปรารถนาจงทุกประการเทอญเนี่ยเนาะ อ้าว ข้อตี้สี่ กรวดน้ำข่ำขวัญเนี่ย อันนี้เป๋นจาใด กรวดน้ำข่ำขวัญเนาะ ข่ำขวัญ ข่ำขัน ข่ำขันนั่นน่ะนะ กรวดน้ำข่ำขันนี่ก็หมายถึงว่า เช่น กรวดเปื้อประกาศเลิกคบหาสมาคมซึ่งกั๋นและกั๋น แน่ เออ ตึงตัดหญ้าตัดหยังกั๋นอะ ตึงมีหยังอะนะ ต๋ายปิ้นเหม็นเน่าไปหากั๋นอะ บ่เฮ้ยนะ หยาดน้ำข่ำขันเพ็งเปิ้นก็มีเหรอ เนี่ย อันนี้หมายความว่าก๋านกรวดน้ำหยาดน้ำนี่เน่อ ศรัทธาญาติโยมตังหลาย หยาดน้ำไม้ตาน หยาดน้ำยกหื้อ แล้วก็หยาดน้ำอุทิศบุญกุศล หยาดน้ำอธิษฐาน หยาดน้ำข่ำขัน มีสี่หยาดตวยกั๋นเน่อ แล้วแถมหยาดนึ่งหยาดหยังโต หยาดนภาลัย โอ้ บ่ใจ้ อันนั้นนักร้องนี่ หยาดนภาลัยมันนักร้องเนาะ อ่ะ แถมกำนึ่ง กรวดน้ำเวลาไหน อ่ะ กรวดน้ำเวลาไหน เฮาไม่หันอันเตอนะ โอ้ ก็คุณแต๊คุณว่า เปิ้นมาตานเช้านะ เมื่อละมันจะเอาเปิ้นมาประจานนะ เออ ก็เปิ้น ก็เอาต่อไปหมู่เฮาตังหลาย ไหว้พระเน่อนะ อะระหังสัมมา หยาดน้ำแล้ววะ ก็มันบ่ใจ้อย่างมันนี่ มันเยี่ยมถูกแบบเนาะ เออ เปิ้นก่ำลังไหว้พระเนี่ย หยาดน้ำแล้วนะ เอ้ย ก็อย่างตี้ลุงว่านี่ก็ เอ้า ลุงมาเกณฑ์สังกับเรา เกณฑ์สังกับเรา เกณฑ์ ยกหื้อเปิ้น อ่ะ ตุ๊ ตุ๊อมว่าจ้างว่าหื้อน่ะ มา ยกหื้อ อ่ะ ตุ๊ อ่ะ เจ้าเตก็ยกหัวเข่า เอายู้ใส่หัวเข่าตุ๊เจ้าทึก เปิ้นบอกว่าก๋านเกณฑ์ตี้มันยกขึ้นได้เนี่ย เอามอกแมวลอดได้นะ หยังตี้มันหนักล้ำไป เปิ้นก็บ่ใจ้ยกหรอก อย่างเปิ้นตานวิหารเนาะ ขอมอบถวาย อย่างปู่จารย์บอกว่า เออเนาะ ปู่จารย์บอกว่า มันจะขอน้อมถวาย มันจะขอมอบถวายอะ หื้อกับพระพุทธศาสนาอะเนาะ ก๋านกรวดน้ำเวลาไหน ข้อนึ่ง ข้อสองเนี่ย ข้อนึ่งก็ยะถาเนี่ย พระยถา ตางพระยถาก็เริ่มกรวดน้ำเนี่ย พอฮับปอนสะปี ก็เท โอ้ อันนี้เทหื้อหมดเลยเฮ้ย หนังสือก๋อมตางคุณตางมีแหละ ถ้าว่าพระสงฆ์รับสะพีก็เทให้หมดเลยอะ แล้วประนมมือไหว้รับพรอย่างนี้ถูกต้องเนี่ย ข้อตี้สองแล้ว ถ้าตุ๊เจ้าเนาะ ประธานสงฆ์ ยถาวาริวหา ประนมมือรับพรเนี่ย รับพรสะพี จึงเริ่มกรวดน้ำ โอ้ อย่างนี้ไม่ถูก จึงเริ่มกรวดน้ำ อย่างนี้ผิด อี้ว่าเปิ้นว่านะ โบราณกล่าวว่า ยถานั้นสำหรับผี สะพีนั้นสำหรับคน แน่ ยถาให้ผี สะพีให้คนเนาะ ศรัทธาเนาะ แต่อันนี้มันเล็กๆ น้อยๆ เปิ้นได้ฮู้กั๋นหมดละ เอามาเสริมบ่ได้ ศรัทธาญาติโยมเนาะ เอามาเสริมบ่ได้ ต่อไปก็เบ็ดเตล็ด อันนี้แถมอย่างนึ่ง โอ้ หนังสือนี่ดีแต๊เนี่ย เพราะอันนี้เอามาสักสองเล่มตึงดี หนังสือปู้นเน่อ วัดแสนเหมิงปู้นน่ะ ทำไมต้องเอาข้าวให้ศพเนี่ย มันตึงมีดูศรัทธา มันเป๋นมติจะได้ปู้นน่ะ ก็เหมือนกับเฮาเอาข้าวพระเจ้า เอาข้าวไปเกณฑ์พระเจ้า เอา เนี่ย เฮาเอาไปเกณฑ์เนาะ เกณฑ์ขันข้าวพระเจ้าเน่อ ขันข้าวพระเจ้า ก็หมายความว่าเฮาไปปู๋จาเนาะ ปู๋จา ปู๋จากุณของเปิ้น กุณพระเจ้านี่มี 56 และกุณพระเจ้า 56 กุณพระธรรมมี 38 กุณพระสงฆ์มี 14 รวมกั๋น 108 ปอดีนะ แต่บางพ่องนี่ก็ เวลาป้อต๋ายแม่ต๋ายก็ดี เปิ้นก็เอาขันข้าวไปยองอยู่บุนหล่องบุนโลงฮะ ต่อยก่อมไว้นี่ ต่อยโลงเนี่ย กก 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 ป้อ ป้อ มากิ๋นข้าวเนี่ยป้อ ยำดอกแก้ลำอะ ยำแปบอะเนี่ย อันนี้ก็ผิดมติเนาะ ศรัทธาญาติโยมนะ เปิ้นเรียกว่าปู๋จากุณเปิ้น ปู๋จากุณเปิ้น เปื้อปู๋จาความดีนะ ข้อตี้นึ่งนะ เอาโก้ข้าวไปหื้อเปิ้นเนี่ย ปู๋จากุณงามความดีของเปิ้น สอง หื้อเปื้อแสดงความกตัญญูกตเวที นี่ สาม หื้อต๋ามประเพณี เนี่ย สี่ หื้อเปื้ออุทิศ เนี่ย อุทิศหื้อเปิ้น เนี่ย มันมีโดย มันมีแต่ไทย มันมีเมินละ เวลาตุ๊เจ้ามาก็ดี เปิ้นจะเตสน์น้ำเตสน์ธรรม อย่างตุ๊ลุงเกยว่าเป๋นกำตลกอะ จ้วย ติ๊บ ไปบอกสูเขา ไปบอกป้อสูมาฟังธรรมเนาะ เปิ้นนอนอยู่ในหล่องในโลง เปิ้นไปฮู้สันเนาะ มันเป๋นมติบ่ได้นะ ติ๊บก็ไปอันนี้ เมาไว้นะ ป้อ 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 ตุ๊เจ้าเปิ้นมาแล้วนะ ป้อ ป้อ ได้ยินก่อ ลูกหลานตุ๊เจ้าบ่อย่าปั๋นศีลปั๋นปอนนะ ฟังเตสน์ฟังธรรมมา ป้อ ได้ยินก่อ ก็ว่า ฮู้แล้ว มันได้แอ่นก่อนเปิ้นเนาะ อันนี้เป๋นกำมนต์ได้นะ โลงเนี่ย กั๋วป้อหลวงเขาใค่หลับหื้อมันได้ อ้าว จบไป ศรัทธา แหมบทนึ่งเน่อ อันนี้แหมบทนึ่ง บทนี้แปลว่า ทำไมต้องทำบุญให้ผู้ตาย นี่ ทำไมถึงทำบุญให้ผู้ตาย ก็เป๋นความกตัญญูเหมือนกั๋นนะ ศรัทธาญาติโยม ซ้ำเติมนี่ข้อนึ่งเน่อ ทำไมต้องทำบุญให้ผู้ตาย บางเตื้อบางทีนี่ก็โดยในเปตวิสัยนั้นนะ เปิ้นว่านะ ในเปตวิสัยห้องอบาย มันบ่มีกสิกรรม มันบ่มีก๋าน บ่มีทำเลิกสวนไร่นาเน่อ เมืองผีปู้นน่ะ เปิ้นว่าเมียมันน่ะมาทำเลิกสวนไร่นา ต้องก๋านบุญอย่างเดียว เอ้ยน่ะเนาะ สอง บ่มีโคลักขกรรมอีกอะนะ โคลักขกรรมก็คือวงเล็บ บ่มีก๋านทำมาค้าขายสัตว์เลี้ยงหยังสักอย่างอะ บ่มีก๋านค้าขายสัตว์เลี้ยงอย่างสักอย่าง อย่างเมืองมนุษย์เนี่ยนะ แล้วก็สาม บ่มีก๋านค้าขายทุกชนิดในปรโลก นี่ จะมาซื้อฮ้าซื้อกะปิต๋ามกาดต๋ามลี้นะ บุญมันมีอะ หลวงเอ้ย ถ้าอยู่เมืองสวรรค์นี่นะ เอ๊ะ วันนี้นี่ใค่อยากกิ๋นลาบขมๆ เอาขมลิ้วกำนะ กึ๊ดอี้ก็อิ่มติ๊บอะวะ ในเมืองสวรรค์นะ กึ๊ดอี้ก็อิ่มติ๊บแล้ว อ้าว แล้วก็ สี่นี่เปิ้นว่าบ่มีก๋านแลกเปลี่ยนโดยข้าวของเงินทอง เงินทองนี่บ่มีความหมายเน่อ ศรัทธาเน่อ เปิ้นบ่ใจ๊เงินใจ๊ทองอะนะ เปิ้นบ่มีก๋านแลกเปลี่ยนกั๋น สี่ สุดท้าย สุดท้ายเปิ้นบอกว่า ผู้ตี้ละโลกนี้ไปแล้วเนี่ย ย่อมยังอัตภาพหื้อเป๋นไปในเปรตวิสัยนั้น โดยทานตี้ญาติอุทิศหื้อแล้วในโลกนี้ นี่ คือหมายความว่าได้ฮับของกิ๋นของตานจากลูกหลานนะ ศรัทธาเนาะ ฉะนั้นปี๋ใหม่นี่ก็อย่าไปลืมเน่อ ลูกหลานเน่อ ไปตานโก๊ะข้าวโฮงเน่อ ตานโก๊ะข้าวโก๊ะน้ำ ไปหาญาติกาวงศา ปิ้นป้อปิ้นแม่ ปิ้นปี้ปิ้นน้อง เผ่าพันธุ์วงศา จายาคกูลของเฮา ตี้เปิ้นลุ่มหายต๋ายจากไปเนาะ เปิ้นว่า เปิ้นจะรอฮับส่วนบุญเฮา กั๋นเวลาว่าเฮาไปตานแล้วก็ รวมกั๋นก็ได้แล้ว เปิ้นว่าพ่องก็ว่า เอ๊ะ มันมี 35 คนก่าตี้ญาติต๋ายไปตุ๊ เฮาจะต้องห่างด้าตึง 35 โก๊ะนะกะ นะ ก็มาฟังครูบาอาจ๋ารย์ก็บ่ได้เถิงขนาดนั้นเนาะ เอาต่อมๆ ก็หั้นกะ เขียนจะแลงหั้นลอ ฮู้จักจะแลง ตี้ กั๋นฮู้จักแล้วก็เขียนจดหมายกล่อม ตานไปหาคนนั้นก็ยังคนนั้นก็เขาฮู้กั๋นเลยแบ่งสรรปันส่วนไว้นะ ก็เต๊อะ เอาเต๊อะ ตุ๊เจ้าเปิ้นจะห้ามหิห้ามหายไป เอวังโหตุ ดีแล อาจารย์ในวันนี้ก็หากว่าเป๋นวันดี เปิ้นจะห้ามไปเนาะ ป้อจ๋ารย์เปิ้นห้ามหมดอะ อย่างคือจะมาฮอดอันตุ๊ลุงไปเข้ากรรมตี้อันเหล่าปุ้งเสือนะ โอ้ ปี้หนานหลักนะ เปิ้นเป๋นป้อจ๋ารย์น่ะ ห้ามหมดอะ คล้ายๆ กับว่าเอากู้คนอะ ตี้เปิ้นมาตานน่ะนะ ปี้หนานหลักเนี่ย เอาดีแต๊ ต่อไปนี่ เอาหยังแหมตุ๊ นี่ อานุภาพของศีล สีเลนะสุขติงยันติ เนี่ยนะ ศีลนี่เป๋นอาภรณ์ตี้งาม ตี้หอมเนาะ ศรัทธาเนาะ ศีล 5 ศีล 8 ศีล 10 ศีล 227 อันนี้ก็คือศีลของนิจศีลก็คือศีลห้า ศีลเปิ้นว่าส่งผลหื้อหยัง ศีลส่งธรรมหื้อสูงเนี่ย ก็คือนำไปสู่สุคติโลกสวรรค์นี่ ผู้มีศีลเนี่ยผ่อแล้ว โอ้ย ผมว่าครูบาอาจ๋ารย์ว่าคุณบาทเต๊อะ แต่เปิ้นมีศีลาจารวัตรนี่นะ ผิวพรรณวรรณะเปล่งปลั่งงามมาผ่อแล้ว ผิวพรรณครูบาอาจ๋ารย์น่ะ ก็อย่างตี้ว่าเปิ้นมีศีลมีธรรมไว้น่ะเนาะ อยู่ไหนอยู่ใก้ๆ ก็เย็นนะ เย็นอกเย็นใจ๋ ศีลส่งธรรมหื้อสูง นำไปสู่สุคติโลกสวรรค์ ศีลปรุงหื้อสวย เนี่ย ศีลปรุงหื้อสวย แต่งหื้อ เปิ้นว่าแต่งหื้อกิริยามารยาทเรียบร้อยสวยงามอ่อนโยนเน่อ มีความอ่อนโยนนะ ศีลนำธรรมหื้อรวย นี่ ทำหื้อมีทรัพย์เพิ่มพูนต๋าม เพิ่มพูนความมั่งมี แล้วก็ฮักษาทรัพย์ไว้ได้ นี่ อันนี้นะ ศีลนะ อันเนี้ย ศรัทธาญาติโยมเปิ้นถึงสรุปข้อศีลหื้อฟังเนาะ แล้วมีกำเนาะ ศีลช่วยให้รอด เนี่ย ศีลช่วยทำให้รอด จ้วยหื้อรอดจากความหายนะจากชีวิต และก็ทรัพย์สิน จ้วยหื้อรอดจากตกนรก และก็ติดตาราง เนี่ย ก๋านเฮามีศีลเนี่ย เริ่มติดอะ ตาราง ติดคอกติดขัง สังอะเนาะ ศรัทธาญาติโยม บ่ติดหยังอะ เฮามีศีล มีจิตใจ๋เป๋นศีลเป๋นธรรม ตั้งมั่นอยู่ในศีลธรรมกรรมฐาน อันนี้ก็เอามาเล่าสู่จู้กั๋นฟัง แถมกำนึ่งเลย กำหกประเภทเอาแล้ว กำหก ว่าแล้วกำแจ๋ วันนั้นเหมือนว่าแล้วกำนั่นแหละ นะ วันนั้นว่าแล้วกำกั๋นเนาะ เอาอันพี้ดีกว่า ว่าซ้ำไปก็สุมาในลงเน่อ ซ้ำเตอก็คนเฒ่าเด้อ ว่าแล้วว่าแหมก็ว่าละลอ ตุ๊วันนั้นก็ว่าละลอนะ คือมันออกถี่นำไปมันก็ลืมพอเนาะ ศรัทธา เอา อันนี้เอาเฮ็ดตะอี้ก่อน ก็เดี๋ยว หนังสือของอันอาจ๋ารย์เน้นหลัก ก็เอาไว้มันพูกแถม ยังมีอยู่นะเนี่ย อันน้ำเสียงตัวเนาะ จะเล่านิทานก่อนเน่อ เล่านิทานก่อน ฮู้เขาฮู้เฮาเนี่ยมันเป๋นจาใด แล้วก็กะเดี๋ยวต๋อนสองก็จะเล่าอยู่เนาะ ฮู้เขาฮู้เฮา ฮู้หยังพ่อง เดี๋ยวลองฟังผ่อเน่อศรัทธาเน่อ ฮู้เขาฮู้เฮา นี่ มิตามิตชาดก ฮู้เขาฮู้เฮา นะ เมืองสาวัตถีเน่อ ก็ในเมืองสาวัตถี พระภิกษุรูปนึ่งเอาผ้าของพระอุปัชฌายะ คือพระตี้บวชหื้อนะ พระตี้บวชหื้อต๋นไปเลยว่าพระอุปัชฌาย์ ไปทำถุงเท้า ปะโธ่ โดยบ่ได้ฮับอนุญาต เพราะกึ๊ดว่าเป๋นของคุ้น เป๋นของคุ้นเคยกั๋น เป๋นคนคุ้นเคยกั๋น วิสาสาปรมาญาติ ความคุ้นเคยเป็นญาติอย่างยิ่ง แต่อันนี้มันเอาผ้าครูบาอาจ๋ารย์ไปทำแป๋งถุงเท้านะ เมื่อว่าอาจ๋ารย์ฮู้แล้วก็เฆี่ยนตี๋ ฟาดนี่มัดมานะ พระตถาคตจึงตรัสชาดกเรื่องนี้สอนหื้อฮู้จักว่า ผู้ใดเป๋นมิตร ผู้ใดเป๋นศัตรู ความว่า ในอดีตพระตถาคตเจ้านั้นเกิดมาในตระกูลพราหมณ์เน่อ ณ แคว้นกาสิกรัฐ เมื่อเจริญวัยยาหน้าบาน จ๋ำเริญวัยยาหน้ากาบานขึ้นมา ก็ได้ออกไปบวชเป๋นฤๅษี ไปบวชเป๋นฤๅษีอยู่ในป่า บำเพ็ญปารมีจ๋นสำเร็จฌานเน่อ สำเร็จฌาน ก็มีลูกศิษย์ลูกหาเยอะแยะมากมาย มาเฮียนตี้สำนักของเปิ้น ในกาลต่อมาลูกศิษย์ผู้นึ่งถูกจ๊างตี้เลี้ยงมาตั้งแต่เล็กๆ ตั้งแต่น้อย เหยียบบ่โต้จ๊างย่ำจ๋นต๋ายว่ะ ลูกศิษย์ของเปิ้นน่ะ จ๊างนี่ไปหื้อมันได้โขดได้เกดเน่อ มันโขดมันเกดมันก็นะ ทำหื้อมันเขตนี่นะ หยังก็ต๋ามแล้ว หมาก็เหมือนกั๋นนะ ศรัทธา หมาตี้เฮาเลี้ยงไว้นะ พันธุ์ตี้มันดุน่ะ ก๋านเฮาหื้อ เฮาขังมันนะ แล้วก๋านมันเขตนะ ไปป่อยออกมาเต๊อะ ปวดมันขบเจ้ามันต๋ายก็มีนะ มันเขตเนี่ย เหมือนอย่างสัตว์กู้สิ่งกู้อย่าง เฮาหลิ้นมันเกินนะ มันเขตนะ มันขบเฮาได้นะ อย่างจ๊างนี่ จ๊างนี่ก็เหยียบเจ้ามันจ๋นต๋าย ควาญจ๊างนะ ควาญจ๊างนี่จ๋นต๋าย นี่ ผู้ตี้เลี้ยงจ๊างจ๋นต๋าย ศิษย์ตังหลายก็จึงปานำเอา ได้นำเหตุนี่นะไปแจ้งแก่ผู้เป๋นอาจ๋ารย์ แล้วก็ถามว่าจะฮู้ได้อย่างใดว่าผู้ใดคือมิตร ผู้ใดคือศัตรู เนี่ย ว่าสัตว์น่ะเนาะ สัตว์หน้าขุนนี่ก็เหมือนกั๋นเน่อ ศรัทธาเน่อ เฮาบ่ฮู้นี่ เฮาบ่จะฮู้ใจ๋มันนี่ อย่าไปไว้ใจ๋มัน สัตว์ติรัจฉานนี่ ผู้เป๋นอาจ๋ารย์ก็จึงได้สอนศิษย์ตังหลายว่า เออ อี้เน่อ ศิษย์ตังหลาย หื้อสังเกตว่าผู้ใดตี้ท่าทางเป๋นปฏิปักษ์ เนี่ย ปฏิปักษ์ก็คือตรงข้ามกับเฮาน่ะ เออ มาเดียว กับเจ้า ผู้ใดตี้เป๋นปฏิปักษ์กับเจ้า คือผ่อหน้าโดยแล้วบ่ยอมมองหน้า นี่ มันหลบหน้าหลบต๋า อี้ซะนะ มันบ่ยอมสบหน้าสบต๋ากับเฮา คนนอกสายต๋าก็ บ่สบหน้าสบต๋าเฮา พูดวาจาไพเราะแล้วก็ยังบ่ตอบ นั่นก็คือศัตรู นี่ อันนี้นะ ศรัทธา อันนี้เป๋นมิตรเทมเน่อ บ่ใจ้มิตรแท้ มิตรเทม ในกาลต่อมา ลูกจ้างนั้นก็คือ นะ ลูกจ้างนั้นก็คือพระอุปัชฌาย์ ดู ฤๅษีผู้เลี้ยงดูนั้นก็คือภิกษุผู้เป๋นศิษย์ ฤๅษีผู้เป๋นอาจ๋ารย์นั้นก็คือองค์พระตถาคตนั่นเอง นี่ ข้อคิดเรื่องนี้เปิ้นหื้อคติว่า ผู้มีปัญญาย่อมฮู้ได้ว่าผู้ใดคือมิตรและก็ศัตรู ผู้ใดคือมิตรแท้ ผู้ใดคือมิตรเทียม นี่ กั๋นเฮาไปปะมิตรแต๊ มิตรแต๊ก็จูนไปเนาะ ไปตี้สิ่งตี้เป๋นมังคละ เป๋นมงคลน่ะ ไปกิ๋นไปตาน ไปวัดไปวา อี้หั้นเนาะ กั๋นจะมิตรตี้มันแต๊นี่ก็ปะไปบ่า เฮาไปลักไปจกน่ะ ไปเซาะ อันลักเซาะจก ลักยกหายยกไซ ไปก๋างตุงก๋างนาไอ้น่ะ ไปลักไก่มันบ่า เอาไปกิ๋นเหล้าไปใส่อู้บ่า อันก็จะว่าไปปู้นน่ะนะ ศรัทธา ฉะนั้นก็ฝากฟังไว้เนาะ จบลงไป ศรัทธา กวานจ๊าง ต๋ายเพราะจ๊างเนาะ อ้าว ศรัทธาญาติโยมตังหลาย ชั่วโมงตี้สองก็จะเตสน์มรดกธรรมหื้อฟังเน่อ เตสน์น้ำเตสน์ธรรมหื้อศรัทธาได้ฟังกั๋น บางพ่องก็นอนบ่หลับ ก็ได้ฟังธรรมตุ๊ลุงมาตึงหลับ เพราะว่ามันเป๋นธรรมกล่อมหลับ วันนี้ก็เลยเปิดเพลงหื้อศรัทธาได้ฟัง ผ่องศรีวรนุชตลอดรายก๋านนะเนาะศรัทธา เพราะว่าอาลัยนะ ในก๋านจากไปของแม่ผ่องศรีวรนุช นักร้องในต๋ำนานนะ นักร้องในต๋ำนานแผ่นเสียงทองคำ 85 ปี๋วะนะ เปิ้นได้ละโลกนี้ไป เหลือแต่เสียงเพลงเน่อ แม่ครูเพลงผ่องศรีเนี่ยนะ เปิ้นฮ้องเพลงมาตั้งเมื่อสมัยแก่กับสุรพล สมบัติเจริญก้านี่ พรพิรมย์ก้า ปอก๋านแก้วสุพรรณก้า โธ่ ค่อมวอดมากับหลายนักร้อง เพลงเด่นๆ ของเปิ้นก็ด่วนพิศวาสก้า เนี่ยเอกอะนะ หลายเพลงเน่อ นะ น้ำต๋าเมหลวงก้า ฝากดินก้า สาวเหนือเบื่อรักก้า นี่ ตี้ตุ๊ลุงเปิดไปนี่นะ ศรัทธา ก็อย่างเนาะ ศรัทธาญาติโยมก็เหลือแต่เสียง เหมือนกับนักร้องทั่วๆ ไป ก็ฝากผลงานไว้เป๋นต๋ำนาน บ่ว่าจะเป๋นนักแสดงก็ต๋ามเนาะ อย่างดารานักแสดง นักแสดงหนังก็ดี แม้แต่ครูบาอาจ๋ารย์เนาะ พระสงฆ์องค์สังฆเจ้าไปในเฮาเนี่ย เปิ้นเป๋นพระนักเทศน์ นักพัฒนา ก็เหลือไว้แต่คุณงามความดี นักเทศน์ตังภาคก๋างภาคสังปูนก็มีต้านพุทธทาสภิกขุอีกอะ ต้านปัญญานันทภิกขุเนี่ยเนาะ นักเทศน์ดังๆ เนาะ มาตางภาคเหนือเฮาก็สมัยแต่หึงอะนะ อย่างตุ๊ลุงทองเขาเอกอะ ศรัทธา นะ เปิ้นเป๋นพระนักเทศน์เนาะ ก็เหลือแต่เสียงน่ะนะ เหลือแต่เสียงไว้ แต่ฟังก็บ่เบื่อบ่กายเนาะ เอาฟังเสียงเพลง เสียงเพลงอัน เสียงเพลงว่าเสียงธรรมเนาะ ม่วนกับน้ำกับธรรมเนี่ย ศรัทธาญาติโยม นั่นก็ วันนี้ก็อาลัยกับแม่ครูเพลงผ่องศรีวรนุชนะ ก็เดี๋ยวก็ฝากผลงานเพลงไว้สักเพลง หื้อศรัทธาได้ฟัง สมัยอี่แม่เขาเป๋นคนบ้านละนะ สมัยเป๋นคนบ้าน เป๋นคนบ้านอะ เป๋นสาวก่อนเนาะ เป๋นหนุ่มเป๋นสาวนะ ว่าไปก็อัน ซอบเพลงไปตวย อ่ะ ฟังเพลงแม่ครูผ่องศรี เบรกสักกำนะลูกเน่อ เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกไปในโต ก็โยกย้ายค่ายตี้ เตียวไปเตียวมา เป๋นก๋านยืดเส้นยืดสายเนาะ นั่งเมินลำไปก็เจ็บแอว ก็ไปทำธุระส่วนโตนะ แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ศรัทธา ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระเหมือนกั๋นเนาะ มาปะกั๋นวันนี้ก็คือตรงกับวันอังคารตี้ 8 เน่อ ศรัทธา ตรงกับวันอังคารตี้ 8 ของเดือนเมษายน พุทธศักราช 2568 ศรัทธา วันเวลาก็ล่วงเลยผ่านไปโวย ศรัทธาญาติโยมตังหลาย กำเดียวก็ศุกร์ กำเดียวก็เสาร์นะ เปิ้นก็ว่าวันเวลาล่วงไปผ่านไป ขณะนี้เฮาทำหยังอยู่ เฮาทำสังอยู่อี้นะ บ่ไปทำหยัง ก็ไปเยียะก๋านทำงานนะกะตุ๊เอ๋ย ก็ถูกละ ฉะนั้นก็ศรัทธาญาติโยมบางต้านบางคนนะ ก็ทำงานประจ๋ำเนาะ เป๋นกิ๋นเงินเดือน กิ๋นเงินเดือน บางพ่องก็ทำงานเป๋นรายวันอี้นะเนาะ เอาบ่าเอาแฮงเข้าตุ๊บเข้าป้อ บกดินสินตอ ทำงานสินจ้างอ้างบ่าย เปิ้นว่าค่าแรงรางวัลวันละ 300 เนี่ย ก็กั๋นเฮากล้าจ้างใจ๊จ้างจ่ายก็ดี เก็บหอมรอมริบกั๋นไว้นะ ศรัทธาญาติโยม เงินคำกำแก้วมันอยู่ตี้ยาก ฮากไม้มันอยู่ตี้แข็ง กั๋นเหือบ่ไหล ไคลบ่ย้อย มันตึงได้มันมาเนาะ มันจะง่ายเหมือนถูกเลขถูกหวยนี่มี เหือบ่ได้ออกเลยเนาะ ศรัทธา ฉะนั้นก็มุมานะเนาะ มุมานะ สร้างเนื้อสร้างโต เก็บเงินเก็บทอง เข้าของเงินคำสัมปติ ก๋านเฮาจ้างใจ๊จ้างจ่ายก็ มันก็จะอยู่กับเฮาเมิน อันใดมาก็ซื้อ อันใดมาก็ซื้อ กิ๋นง่ายจ่ายโอย อันนี้ก็คบหมู่คบฝูงไว้เนี่ย บ่ได้เก็บเงินเก็บทองอะเนาะ เอาไว้ยามแก่ยามเฒ่า โอ้ เฒ่าแก่แหล่หม่อนมานี่ ใผจะมาเลี้ยง จะมาเลี้ยงมาดูน่ะ อี้น่ะ ลูกเมียก็บ่เอา ลูกผัวก็บ่เอา อยู่คนเดียวเดี่ยวโดด จะเยียะอย่างใด เปิ้นก็บอกว่ายามหนุ่มยามก๋ำ เซาะเบ่หาเงินไว้นักๆ ก๋านเฮามีเงินมีคำไว้กับเนื้อกับตั๋วกับธนาคาร เงินคำกำแก้วมันบ่ละเฮานะ คุณก็บ่ละเฮาตวย นั่นเปิ้นเรียกว่าขอนมีเห็ดเนาะ ศรัทธาญาติโยมนะ อันนั้นก็เซาะเบ่หาเงินไป เป๋นคุณคักคุณหมั่น เอาละเนาะ ต๋อนนี้ไป เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา จะเตสน์มรดกธรรมกั๋นเน่อ ศรัทธาเน่อ ธรรมนี่ก็ยาวพอสมควรเหมือนกั๋นนะ จะเป๋นธรรมหยังก็ฟังเอาเนาะ ก็เดี๋ยวก็ค่อยมาปั๋นปอนอู้จ๋ากั๋นแถม ตั้งนะโมก่อนเน่อ ฟังไปหลับไปลงเน่อ อ้าว ฟังธรรม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะทัง โข ภะคะวา ราชะกะเห วิหะรันโต เวฬุวะเน นิสสะยะ อิมัง ธัมมะเตสะนัง อะหะริตวา ปิมปิสารัง อะรัมภะกะเถสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังถี่เอาเป๋นตี้พิจารณา ดังเฮาจักจ๋าบอกเล่า หื้อฮู้เก๊ากองดีว่า หื้อหมั่นอัญจุลีน้อมไหว้เถิงคุณ ป้อแม่ไท้สองข้ากับตังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคน หื้อหมั่นสร้างบุญกุศลไปหา จักเป๋นกตัญญูตา อันผาเสริฐปาหื้อเกิดเจยบาน ดังนิทานแต่เก่า อันพระพุทธเจ้าหากเตสนาว่า เฮาจักจะกล่าวจี้หื้อแจ้งถี่ยาวไป จงแป๋งใจ๋ใส่จื้นจอย ติดตวยถ้อยต๋ามธรรมบัดนี้แด่เต๊อะ กิละดังได้ยินมานี้เล่า ยังมีพญาเจ้าต๋นนึ่งองค์อาจ จื้อว่าเต๊าราชปิมปิสาร เต๊าว่ามักหื้อตานข้าวน้ำ วัตถุพร่ำปัจจัยตานแก่เจ้าสิ้นใสบ่เศร้า คือภิกขุเจ้าและสามเณร ยุกยอกิ๋นน้อมไหว้ ตานไปใจ๋ใจ๋บ่ขาดสักวันก็มีแลนา รัตติยายังมีในวันคืนนึ่งไส้ เต๊าต๋นไทยเต๊าราชนอนอยู่ปราสาทเสวยศรี ยามระวายตรีค่อนรุ่ง ต้านเต๊าก็มากึ๊ดขุงกะนิงหาเถิงญาติกาปี้น้อง อันต๋ายจากห้องเมืองคนว่า พ่องได้สร้างกุศลหลายหลาก พ่องก็ได้สร้างบาปไว้มากเหลือหลาย พ่องก็บ่กึ๊ดหมายสอดฮู้ได้ ก็กระทำบาปและบุญอยู่สูนกาล เขาเต๊ากะนิงหันกึ๊ดอ้างว่ากระทำบุญไปล้างยังบาปอันกล้าหยาบหึกหนา คนฝูงนี้นาใค่ฮู้ว่ากั๋นเขามูบหมู่ต๋ายไป เขาจักได้ไปเกิดตี้ไหนนั้นจา อันว่าอั้นแล้วเต๊าต๋นแก้วห่อใจ๋ก็มาสังกาใจ๋หลายหลาก กึ๊ดนาตี้หากแต๊หากมีสองประก๋าน คือว่ามีสุขเจยบานจื้นจอย ตุ๊กต๋ากับตุ๊กจ๋องหอยเครื่องขี เต๊าปุริยศอาจกะกึ๊ดถ้อยวาดยาวไป ก็ซ้ำมาสงสัยแถมเล่า เหตุนั้นเฮาควรไต่เต้าไปสู่ยังตี้อยู่พระทรงญาณแล้วนมัสก๋านก้มกราบ ขอพระพุทธเจ้าต๋นโยดโยดได้ผายโผดเตสนาธรรมนะ เต๊าห่อคำกึ๊ดแล้วก็มีใจ๋ผ่องแผ้วยินดีก็มีหั้นแลนา ปุณาทิวเส กันว่าวันลุนมารอดรุ่งเจ๊า พระเจ้าว่าพระยาเจ้าปิมพิสารก็หื้อตกแต่งดาอาหาร และข้าวน้ำตังพร้อมตังวัตถุพร่ำปัจจัย แล้วก็ปาปาลีวันไปมวลหมู่เสด็จไปสู่เวฬุวันนะ ตี้พระทรงธรรมยังจอด กันว่าเข้าไปรอดแล้ว เฮาก็ไหว้พระพุทธเจ้าสามหน แล้วก็นั่งตี้ควรต๋นแต้นนาอาสน์ ตี้นั้นท้าวราชก็มาปุจฉาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าผู้ข้านี้เล่าก็มีกำสารังสังกาว่าหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคนพ่องก็มามีพยาธิต๋นมากเต้าว่า เป๋นยังนาย เป๋นยังพระเจ้าจบทอง ฮู้ยังกองวิเศษ ยามมาอยู่เขตห้องเมืองคน ได้สร้างกุศลบ่ขาดบ่ประมาทละสา กันว่ามรณะคลาพรากต๋ายเสียจากเมืองคน ก็จักได้เอาต๋นไปเกิดตี้ห้องฟ้าเลิศเกษมศรี พ่องนั้นเฮากระตำบ่ดีหยาบจ๊า กันว่าเขาพรากหน้าวามวาย บาปกรรมหลายสร้างไว้ ก็จักปาไปตกไหม้อเวจีเครื่องขี เกิดเป๋นผีเป๋นเปรต ทุกขเวทเวทนา จักกระตำสันใดจานั้นเล่า หื้อหมู่เขาเจ้านั้นโสดได้ป๊นจากทุกข์โต้ษอบาย ขอพระมุนีนายต๋นผาเสริฐได้บังเกิดคุณนา ได้ไขกิริยากล่าวอุเตสนา หื้อผู้ข้าฮู้ต๋ามมีแด่เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าต๋นเลิศแล้ว ก็จึงไขขะอุบแก้วเตสนา ว่าดูรา มหาราชาเจ้าต๋นเป๋นเก๊าแก่เจ้าเมือง กรรมมาอันเต้าบุญเรืองยอดซอย มากล่าวถ้อยจ๋าต๋าม ก็หากเป๋นก้องงามผาเสริฐ จักเป๋นประโยชน์แก่ล่วงเกิดล่วงหลาย แก่คนยิ่งใจ๋มวลหมู่อันค้างอยู่สงสาร เปื้อหื้อเขาได้ยังฮู้ยังกิจก๋านหลายแล หื้อฮู้ยังคุณป้อแม่วงศา กับตังญาติกาปี้น้องอันเกี่ยวข้องกับต๋นมา ดูรา มหาราชาเจ้า อันว่าคนหนุ่มเฒ่ายิ่งใจ๋ กันว่าเขาจุติต๋ายมวยม้าง ก็จักได้ไปอยู่สร้างเสวยกรรม อันต๋นได้กระตำมาล่วงแล้วมา ย้อนเจตนานั้นเป๋นเหตุดังพระพุทธเจ้า ได้เตสน์เตสนาว่า เจตนาหัง ภิกขเว กัมมัง วะตามิ ดังนี้ ว่าดูราภิกขุเจ้าตังหลายเหย หนุ่มนาเฒ่า อันว่าบาปบุญ อันว่าบุญบาปนั้นเฮาอันได้กระตำย่อมสำเร็จด้วยใจ๋ เป๋นเหตุจักหื้อไปสู่เขตสถาน กันละสร้างบาปหันนั้นโสด ก็จักได้ไปเสวยโต้ษเครื่องขี กันสร้างกรรมอันดีนั้นเฮาก็จักได้เตี้ยงเต๊าเจยบาน สุขสำราญบ่ขาดในตี้ผาสาทตาวติงสา ดูรามหาราชาเจ้า อันว่าคนหนุ่มเฒ่ายิ่งใจ๋ กันว่าเขาวำไวละพรากต๋ายเสียจากเมืองคน ก็ได้เอาต๋นเป๋นเปรตเสวยทุกขเวทเวทนาในเขตอบาย ใค่หื้อเขาตังหลายได้ป๊นจากตางตุ๊กข์ยากเครื่องขี ก็หื้อมีศรัทธามีเป๋นเก๊า บ่มีใจ๋บ่เศร้าเจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็หลั่งน้ำหยาดไปตกตอดอุทิศบุญไปรอดไปหา ยังสองขาป้อแม่ตังเฒ่าแก่ต๋านายตังญาติกาหลายปี้น้องอันต๋ายจากห้องเมืองคนนะ เขาอันว่าเขาได้เอาต๋นไปไหม้ตี้ลุ่มใต้อบาย หื้อเขาตังหลายมวลหมู่ หื้อได้ป๊นจากตี้อยู่เครื่องขี ได้เสวยสีจั๊นฟ้า ในโขงเขตลาเมืองสวรรค์ก็มีด้วยประก๋านดังเตสน์เตสนามานี้แลนา นิติตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมก็มาบังคมสมเร็จเสด็จ สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลายเนาะ เป๋นมรดกธรรมเน่อ จบลงไป ธรรมก้อม ก็นำเสนอหื้อศรัทธาได้ฟังกั๋นเนาะ มรดกธรรม ก็ธรรมบรรยายพ่อง มรดกธรรมพ่อง คะเข้ากั๋นไปเน่อ ก็จะเป๋นตั๋วตี้ว่า เวลากำมันตึกก้า ตุ๊ลุงนี่มันอู้พายไปนี่มันบ่ใค่ได้นะ อู้จ๋าไปนะ อารัมภบทอันนั้นนี่มันบ่ใค่ได้ แต่ว่ากำมันตึกก็เอาธรรมมาเตสน์พ่องนี่ เอาหนังสือคติธรรมมาว่าพ่อง เอ้ย กั๋นเนาะ ศรัทธาญาติโยมเนาะ ฟังน้ำฟังธรรมไป เอาปอนธรรมไว้ก่อนเนาะลุงเนาะ เอาปอนธรรมไว้ก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ฟังเตสน์ฟังธรรมกั๋นไป จบกั๋นไป ศรัทธา พ่องก็ฟังไปก็หลับไปก็บ่ว่ากั๋นเนาะ ได้หลับได้นอนกั๋นไป ตุ๊ลุงก็เซาะหามาว่าติ๊กๆ ก็เอานี่ต๋ามกำเน่อ ศรัทธาญาติโยม เปิ้นเรียกว่า วัฒนธรรมไทยมีสี่อย่างเน่อ มีหยังปะล่ำ แฮ่ วัฒนธรรมไทยนี่นะ ก็มีหนึ่ง คติธรรม นี่ ตี้ตุ๊ลุงได้ว่าไป สอง เนติธรรม สาม วัตถุธรรม สี่ สหธรรม นี่ มีสี่อย่างเน่อ วัฒนธรรมไทยมีสี่อย่างด้วยกั๋น ข้อหนึ่ง คติธรรมนี่หมายถึงสังตวย คติธรรมนี่หมายถึงสัง ก็คติธรรมก็ตึงบอกไว้แล้วเนาะ เปิ้นก็ว่าก็ได้แก่กำสอน ได้แก่กำสอนตี้โน้มน้าวจิตใจ๋หื้อทำคุณงามความดี ละความชั่ว เอียกั๋นนะ ละเว้นความชั่ว คติธรรมนี่ก็คือว่าอย่างเปิ้นมีคติธรรมอะนะ ก็น้อมนำมาตังทำคุณงามความดี อย่างสมมติว่า อัตตาหิ อัตตโน นาโถ เอ้ยเนาะ อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้ปึ้งของตนเนี่ย มันเป๋นตี้ปึ้งของเฮาเนี่ย ก็หื้อเฮาเนี่ย ปึ้งตั๋วเก่าหนักๆ เอ้ยกะ เฮาจะไปขอไปปึ้งเปิ้นตลอดก็บ่ได้ ก็ปึ้งตั๋วเก่าเฮาพ่อง หายใจ๋ฮูดังเฮาพ่อง จะไปเอายืมฮูดังเปิ้นมาหายใจ๋เอ้ยเนาะ อันนี้คือคติธรรม สอง เนติธรรมลอ เนติธรรมนี่ก็ได้แก่ระเบียบแบบแผน กฎกติกาเน่อ ข้อบังคับต่างๆ จารีตประเวณีต่างๆ วัฒนธรรม และก็กฎหมาย อันนี้คือเนติธรรม นี่ เนติธรรม ผมจบเนนะ จบเนหยัง เนรคุณอะ จบเนนะ อ้าว ข้อตี้สามเน่อ หลวงเน่อ วัตถุธรรม นี่ วัตถุธรรมนั้นก็ได้แก่ก๋านแต่งก๋ายเรียบร้อย นี่ ได้แต่งก๋ายเรียบร้อย เหมาะสมต๋ามกาลสมัย ตลอดเถิงก๋านสร้างบ้านเฮือน ตี้อยู่ตี้อาศัยเฮา จัดหื้อเป๋นระเบียบสวยงาม จิตรกรรม ประติมากรรม นี่ ปูชนียวัตถุ ปูชนียสถาน เนาะ ศรัทธา ปูชนียวัตถุก็คือโบราณสถานหยังต่างๆ ก็อันนั้นเนาะ ศรัทธาเนาะ ก็คือวัตถุธรรมของเฮานี่แต่งก๋ายหื้อเรียบร้อย ต๋ามความเหมาะสม ต๋ามกาลสมัย ก๋านกึ๊ดสร้างห้างแป๋งปกหอยอเฮือนก็ดี เป๋นระเบียบเรียบร้อยงาม จิตรกรรม หรือว่าประติมากรรมต่างๆ นี่นะ ข้อตี้ 4 เนาะ สหธรรมนี่ลอ สหธรรมนี่หมายเถิงหยัง ก็ได้แก่มารยาทว่า ข้อปฏิบัติต่อชุมชน หรือว่าสังคม ก๋านอยู่ร่วมกั๋นในสังคม ก็ต้องมีน้ำจิตน้ำใจ๋ เอื้อเฟื้อเผื่อแผ่ เอื้ออาทรจ้วยเหลือซึ่งกั๋นและกั๋น ฮู้จักเสียสละ ฮู้จักหื้ออภัยแก่กั๋นและกั๋น มีความสุข มีความสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น อี้ลอ อันนี้คือสหธรรมเนาะ อยู่ตี้ไหนสังคมใดก็ต๋าม แต่เฮาจ้วยเหลือเฟื่อฟายกั๋นนะ มีหยังก็จ้วยกั๋นนี่นะ เปิ้นว่าก๋านเล็กก๋านใหญ่ก็ก๋ายเป๋นก๋านน้อยก๋านหยังไป มีความสมัครสมานสามัคคีจ้วยกั๋นลุ่มๆ เยียะก๋านคนเดียวมันอิดหิมต๋าย อย่างตุ๊ลุงจังว่า ถ้าเยียะก๋านหลายนี่เหมือนเปิ้นหลิ้นกำเดียวก็แล้ว ศรัทธา เยียะก๋านทำงานกำเดียวก็แล้วนะ อันนี้ก็คือวัฒนธรรมไทยมีสี่อย่างนะ อันนี้เป๋นของอัน ตุ๊ลุงทำเหมือนกั๋นนะเนาะ หนังสือนี่นะ เป๋นหนังสือของอันตุ๊ลุงทำ อันนี้ ของอันนี้กะ ของพระอาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดนะ ขอบคุณหลายๆ เนาะ ต่อไปครูดีนี่นะ เปิ้นว่านะ ครูดีมีประสิทธิภาพในการสอนจะต้องมีสี่ดีเนาะ สี่ดีนี่มีหยังพ่อง นึ่ง มีสุขภาพดี นี่เป๋นครูดีเฮานะ มีสุขภาพดี สอง มีครอบครัวดี นี่ ครอบครัวดี ครอบครัวอบอุ่น สาม มีเศรษฐกิจดี นี่ มีตี้ฮับจ้างก้า ทำงานก้าเนาะ เศรษฐกิจจะดีขึ้นมา สี่ แล้วก็มีบุคลิกภาพดี นี่ ศรัทธา มีความดีเป๋นอย่างอี้เน่อ อันนี้ก็เป๋นหนังสือ คติธรรมเหมือนกั๋น ต่อไปอันนี้นี่ ศรัทธาของ เจ้าพระคุณสมเด็จนะ พระญาณสังวร สมเด็จพระสังฆราช สกลมหาสังฆปริณายกเน่อ อันนี้เป๋นบทนิพนธ์ของเปิ้นนะ 100 บทกั๋นเน่อ เอาบทแรกเอานิ่มยังบ่ล้ำ บทตี้ 14 นี่ว่าด้วยตางพระพุทธศาสนาของเฮานี่ เปิ้นสอนหื้อทุกๆ คนพิจารณาหื้อทราบหื้อฮู้หลักกรรมนึ่งๆ เน่อ หลักของกรรมนึ่งๆ เฮาไปผ่อคุณผ่อหยังก็ต๋ามเต๊อะนะ สัตว์เดรัจฉานก็ต๋ามเต๊อะ ถ้ามันมีกรรมนะ สัตว์เดรัจฉานก็ฆ่าปุดฆ่างอฆ่าอย่างนั้น อันสุนัขนี่นะ ก็มีหันเตอนึ่ง ลุงไปหันน่ะ โอ้ ขาตังหน้ามีเนาะ ขาตังหลังมี มันก็เตียวสองขา ศรัทธา โอ้ อันนี้มันเป๋นกรรมสังเนี่ย เตียวสองขาหน้านะ แล้วก็เตียวไปอั้นน่ะ มันก็มันเสมอกั๋นเฮ้ย ตังโหก็หนักกว่าตังโห ตังหลังก็หนักกว่าตังหลังอะ เตียวไปอั้นเนาะ ศรัทธา อันนี้หัน จะหันตั๋วจริงมันน่ะ หันนั่นในคลิปในเนี่ย เปิ้นถ่ายเมื่อผ่อ สุนัขะนี่มันก็มีกรรมเหมือนกั๋นเน่อ ไอ้เนาะ เจ้าเตอเปิ้นเอามาป่อยนะ อย่างเป๋นหมูห้าเล็บก้าเนาะ หมาตี๋นเต้าก้า ไก่ปีกปิ่นก้าเนี่ย มาป่อยวัด ไก่ปีกปิ่นนี่นะ แล้วไก่ขากุดก็มีนะ ศรัทธา ไก่ปู้นี่นะ มันมีขาเดียวอะ เขาเอามาป่อยวัดเหรอ โอ้ เป๋นดีดู ก็แต่ก่อนหมาหูโหนกก็มีนะ อันมีหันเตอนะเนาะ ไปตี้วัดไหนเนี่ย อันรถมามันก็ฮู้ เปิ้นเตะแก้มันก็ฮู้ เปื้อหมาหูโหนก หมาก็มีโรคหูโหนกเหมือนกั๋นเน่อ เนี่ย หื้ออัน เปื้อว่าหื้อคนพิจารณาหื้อฮู้หลักของกรรมอยู่เนืองๆ เน่อ คนเฮาเกิดมาใจ๊กรรมเน่อ ศรัทธาญาติโยมตังหลาย เปื้อบ่หื้อเป๋นก๋าน เป๋นผู้ประมาทเน่อ อย่าประมาทนะ พยายามละกรรมชั่วประกอบแต่กรรมดี เพราะทุกๆ คนสามารถละกรรมที่ชั่ว ประกอบแต่กรรมดีตี้ดีได้ นี่ ก๋านตี้ยังปฏิบัติดังกล่าวบ่ได้ ก็เพราะว่ายังประมาทอยู่ บ่ได้พิจารณาหื้อฮู้ตระหนักในหลักของกรรม นี่ และก็บ่เจื้อกรรม ถ้าบ่เจื้อกรรมนี่บ่ได้นะ บ่เจื้อกรรม บ่เจื้อผลของกรรม บ่เจื้อความตี้สัตว์มีกรรมเป๋นของตั๋วเอง นี่ ต่อเมื่อผู้ตี้บ่ประมาทนะ และก็มีศรัทธาความเจื้อดังกล่าว จึงจะละกรรมชั่ว ทำกรรมดีได้แต่ ได้ต๋ามสมควร เนี่ย เปิ้นว่ามีกรรม กรรมเป๋นตั๋วจะหื้อ มันมีกรรม ก็ตั๋วประสบเข้าไปละ มันจะฮู้ว่ากรรมเป๋นอย่างอี้เน่อ อี้นะ กรรมก็สายกะตุ๊ อี้นะ บ่ใจ้กรรมละกุยนะ บ่ใจ้เนาะ แถมบทนึ่งเปิ้นก็บอกว่า ปื้นแผ่นดินเฮานี่นะ ปื้นแผ่นดินนี่มันมีน้ำ มันมีป่าอานนท์ บ่ใจ้ มันมีภูเขา มันมีอยู่ต๋ามธรรมชาติ ธรรมชาติ คนเฮานี่มีปัญญาถมทำหื้อเป๋นถนนก็ได้นะ ห้วยหนองคลองบึง เปิ้นจะเต็ดถนนไปตี้นี่เน่อนะ เปิ้นก็ถมบ่อถมคลองถมน้ำเหมืองลำธาร เอามาแป๋งเป๋นถนนได้ เนี่ย คนเฮานี่มีปัญญาแล้วเนาะ แล้วก็ขุดหื้อเป๋นแม่น้ำลำคลองก็ได้ เนี่ย อันนี้มัน น้ำจะผ่านมาตางนี้ น้ำเหมืองปู่โกง น้ำเหมืองหนองปิง เนี่ย มันมีเป๋นสายเป๋นสายโด ก็ขุดมานี่ เอาใส่น้ำใส่นา ขุดมาเป๋นน้ำเหมือง เป๋นลำคลองได้ เอามาใส่นาเนี่ย คนก่อนนี่ขุดเหมืองแต๋นนะลุงเนาะ คนก่อนนะ ขุดด้วยคอบกอะ บ่าเดี่ยวนี้เขาหงายกะ เขาเกิดมาจับลุงเอ้ย เยียะก๋านคนเดียวบ่ได้ มันจะหื้อดุ มันเอาแมคโครขุดนี่ มันขับคนเดียวมันน่ะ เออ มันวิวัฒนาการน่ะ เทคโนโลยีเนี่ยนะ ได้ ข้าวก็บ่ต้องได้ปลูกอะ หลวงเปิ้นปลูก เอารถปลูกเกี่ยวก็ได้เกี่ยวคนเดียว แน่ เป๋นปุ๋ยเป๋นยาอย่างนี้มันพ่นคนเดียว มันเทคโนโลยีนี่มันมาเก่าไก๋ เมื่อก่อนนี่มันมาใหม่โด นักวิชาก๋านตางเกษตรเปิ้นก็มาอู้เรื่องเจ้าไฮ่เจ้านาแล้วมัน บ่าเดี่ยวนี้เทคโนโลยีนี่มันง่าย ทำอย่างนี้มันก็ง่ายนะ คนเฒ่าคนนึ่งก็ยกมือถามว่า นาย นาย อันเทคโนโลยีเนี่ยมันกิโลเต้าใด กระสอบเต้าใด อันนี้เปิ้นอู้ต๋ามบ้านนอกบ้านนาเนาะ ศรัทธาเนาะ เออ มันยังบ่เจริญแต๊โด ขุดหื้อเป๋นลำคลองลำเหมืองได้เนาะ ทำสะพานข้ามแม่น้ำใหญ่ก็ได้อะ ตี้ห้วยหนองคลองบึงตี้มันข้ามบ่ได้ก็แป๋งสะพานแป๋งโขข้าม สร้างทำนบกั้นน้ำเนี่ย สร้างทำนบกั้นน้ำ แล้วก็ขุดอุโมงค์ทะลุภูเขาเนี่ย ศรัทธา ผ่อลอ ผ่อตี้ไหน ผ่อดอยขุนตาลเนี่ยโด ถ้ำดอยขุนตาลน่ะ ศรัทธา รถไฟลอดไป อันเป๋นลูกเป๋นลูกอะ อันเปิ้นขุดดอยน่ะ ขุดปู๊นอะ เข้าถ้ำดอยขุนตาลนี่ ศรัทธาเอ้ย คันขี่รถไฟนะ แล้วก็เรียกว่าใช้กรรมปัจจุบันปรับปรุงธรรมชาติฉันนั้น ฉันใดนะ ความขรุขระของชีวิตเพราะกรรมเก่าตี้ฉันใด ฉันนั้นนะ ฉันนั้น เหมือนความขรุขระของแผ่นดินต๋ามธรรมชาติ คนเฮาสามารถประกอบกรรมปัจจุบันปรับปรุงสกัดกรรม สกัดกั้นกรรมเก่านะ เหมือนอย่างสร้างทำนบกั้นน้ำ เป๋นต้น เพราะคนเฮามันมีปัญญานั่นเอง แน่ อันนี้พระนิพนธ์ของในหลวงเฮาเนี่ย ของอันสมเด็จพระสังฆราชเนาะ ศรัทธาเนาะ อ้าว อันนี้บทตี้ 17 แต่บทนี้นี่เปิ้นก็บอกว่า คือ ใจ๋ของคนเฮาทุกคนนี่สำคัญนักหนาเน่อ นะ สำคัญจาใดก็คือสติก็สำคัญนักหนา ปัญญาก็สำคัญนักหนาเน่อ เมตตากรุณาก็สำคัญนัก ทั้งหมดนี้บ่ควรแยกจากกั๋นเน่อ ว่ามีความสัมพันธ์กั๋น มีใจ๋ก็ต้องมีสติ มีใจ๋ก็ต้องหื้อมีสติ ต้องมีปัญญา นี่ ต้องหื้อมีปัญญา ต้องหื้อมีกรุณา ประคับประคองกั๋นไปหื้อเสมอ อย่าหื้อมีสิ่งอื่น นอกจากสติปัญญาและเมตตากรุณาเข้ามากำกับใจ๋เฮาละนะ สติและปัญญาพร้อมกับเมตตากรุณานั้น เหมือนกับเป๋นอันนึ่งอันเดียวกับใจ๋อะนะ จะทำอะหยังก็หื้อมีสัมมาทิฏฐิ ความหันชอบได้ ตรงกั๋นข้ามกับแม้ใจ๋ขาดสติปัญญา ขาดความเมตตากรุณา ก็จะทำหื้อมีใจ๋เป๋นมิจฉาทิฏฐิ คือหันผิดอะ ความหันผิดได้ง่าย นี่ จบไปต๋ามบทนั้นเน่อ ศรัทธา เข้าท่าเหมือนกั๋นเน่อ อันนี้ก็เข้าท่าอยู่ บทนี้แถมบทนึ่ง ศรัทธาญาติโยม โอ้ อันนี้ข้ามมากะ แถมบทนี้เปิ้นว่าจาใด บทนี้เปิ้นบอกว่าเป๋นบทตี้ 34 ธรรมดานี่ ปุถุชน ปุถุชนนี่เป๋นผู้ตี้หนาแน่นไปด้วยกิเลส เอ้า สุมาเดี๋ยวเอามือไปตำถูกไม้เฮ้ย ธรรมดาผู้เป๋นปุถุชนเนี่ย ความปรารถนาต้องก๋าน ย่อมบังเกิดขึ้นได้เสมอเน่อ วิธีปฏิบัติตี้ถูกต้องก็คือ เมื่อความปรารถนาต้องก๋านเกิดขึ้นมาเมื่อใด ก็ทำหื้อสติพิจารณาใจ๋ตนเองอย่างผู้มีปัญญา ศรัทธา อย่าไปกึ๊ดเอาเองว่าใจ๋เป๋นอย่างใด จะต้องค้นพบความจริงแน่นอนว่า ใจ๋เป๋นตุ๊กข์อะ ใจ๋เร่าร้อนนะ ด้วยอำนาจความปรารถนาต้องก๋านตี้เกิดขึ้นนั้น ใจ๋ก็จะสงบเย็นโดยอำนาจความปรารถนาต้องก๋านตี้เกิดขึ้นโดยเด็ดขาด นี่ วิธีดับความปรารถนาเนี่ยต้องก๋านคือ เปิ้นว่าวิธีดับความปรารถนาความต้องก๋านนั้นก็คือ หัดเป๋นผู้ตี้หื้อบ่อยๆ นี่ หื้อนี่ก็หมายความว่าหื้อตานอะ ศรัทธา หื้อเปิ้นบริจาคก้ามหยังได้ หื้อคนยากไร้เข็ญใจ๋ก็ได้ หื้อบ่อยๆ หื้อเสมอๆ ก๋านหื้อกับก๋านดับเนี่ยนะ แปลว่าก๋านให้กับก๋านฮับ อันนี้เปิ้นเขียนดับนะ ความปรารถนาต้องก๋านจะเกิดขึ้นพร้อมกั๋นเสมอเน่อ เพราะว่าก๋านให้นั้นเป๋นก๋านหื้อเปื้อลดกิเลสคือความโลภ คือความโลภในใจ๋ตน บ่ได้ มิได้เป๋นก๋านให้เปื้อหวังผลตอบแทนตี้ยิ่งกว่า จบ ศรัทธา เป๋นหื้อผู้ให้หื้อพ่องว่า ศรัทธา เป๋นผู้หื้อหื้อพ่อง จะไปกับเป๋นกับผู้ฮับเนี่ย เฮาไปตี้ไหนก็ต๋ามนะ ศรัทธา อย่างว่าตุ๊ลุงไปออกงานเนาะ ไปตี้หั้นตี้นี่เนี่ย ไปกล่าวตี้หั้นตี้นี่ ก็บ่ใจ้ว่าไปบ่ได้ เฮาก็ไปให้ไปฮอมเปิ้นตวย ศรัทธา จะไปเอาอย่างเดียว เปิ้นว่าจักจูงเจิญโจญเปิ้นหื้อมาบริจาคนี่นะ จากปากเฮาเนาะ เกาะใก้หื้อเปิ้นมาให้มาฮอม แล้วโตเก่าบ่ฮอมนี่ก็ ศรัทธา เปิ้นได้มีไว้หรอก บุคคลใดก็ต๋าม ถ้าว่าประกาศก็หื้อเปิ้นมาฮอม แล้วโตบ่ฮอมเนี่ย เกิดมาภาวะใดจาติใด จะมีเจ้าหมู่เจ้าจุมนัก แต่ว่ายากไร้เข็ญใจ๋ มีโภคทรัพย์ แล้วก็ขาดบริวาร มีบริวารกั๋นเนาะ แต่ว่าขาดโภคทรัพย์ บอกหื้อเปิ้นตานแล้ว โตบ่ตานเนี่ย ศรัทธา เนาะ ฉะนั้นก็ตานนักก็ตานน้อย ขึ้นจื้อว่าตานเด้อเนาะ ศรัทธาญาติโยม แต่บางคนนั้นก็ประกาศหื้อเปิ้นตานตวย โตเก่าก็ตานตวย จะมีตึงบริวาร จะมีตึงโภคทรัพย์พร้อมบริวารมากมายเนาะ ศรัทธา ก็กิ๋นกิ๋นตานตานกั๋นไปจะนั้นเนาะ ศรัทธาญาติโยม โดยเตจะนาบุญของเฮา เป๋นผู้หื้อหื้อพ่องเอ้ยนะ เปิ้นว่า เป๋นผู้ให้ ผู้หื้อย่อมเป๋นตี้ฮักของผู้ฮับ ผู้ฮับย่อมเป๋นผู้ เ ป๋นตี้ฮักของผู้ฮับ เอกก็ได้ อ้าว อันนี้ดีตังสี่อย่างแต๊เหมาะ ศรัทธา เป๋นความดีตังสี่อย่างนี้ก็มีจาใด ศรัทธา เปิ้นบอกว่า โอ้ เดี๋ยวๆ เปิ้นว่าลักษณะของผู้บริหารดี ผู้บริหารดีนี่มีคุณธรรมสี่ประก๋านเน่อ ผู้บริหารตี้ดีนะ อันนี้ก็คุณเยียะก๋านว่าก้า บริหารเป๋นหัวหน้าก้าอะเนาะ ก็มีคุณธรรมอยู่สี่ข้อ นึ่ง เอื้อเฟื้อไมตรี ก็คือตานเนี่ย เอื้อเฟื้อไมตรี ลูกน้องป๋องป๋ายอยู่อย่างใดกิ๋นอย่างใด เขาเป๋นจะหื้อพ่อง นี่นะ ครอบครัวเขาเป๋นซื้อพ่อง ไปหยิบไปจ่าย มีมิตรไมตรีกรุณา มีความจ้วยเหลือเฟื่อฟายลูกน้องป๋องป๋าย สอง เปิ้นว่าวจีไพเราะเนี่ย อู้ม่วนจ๋าหวานเนาะ เป๋นเจ้านาย เป๋นหัวหน้า บางทีก็แข็งพ่องเน่อ บางทีก็อ่อน มันมีตึงสองระบบ ตึงพระเดช ตึงพระคุณนะ ศรัทธาเนาะ ซำเตื้อมันก็ไม้แก่มันดัดยากพ่อง ก็ขู่ไปพ่องเอ้ยนะ วจีไพเราะก็ ซำเตื้อก็ขนาบพ่อง อู้ม่วนพ่องนะ ปิยวาจา อู้อ่อนหวาน สาม สงเคราะห์ประชาชน นี่ อัตถจริยา สงเคราะห์กั๋นไป สี่ วางตนเป็นมิตรที่ดี นี่ สมานัตตตา อันนี้ก็เป๋นข้อคิดผู้บริหารที่ดี ต้องมีคุณธรรมสี่ประก๋านเนาะ ศรัทธาญาติโยมตังหลาย อันนี้ วิธี โอ้ อันนี้มันสอนพระลูกพุ้นน่ะดู สอนพระลูก อันนี้มันวิธีสอนลูกมีสี่อย่างนะเนาะ นะ เปิ้นว่าข้อตี้นึ่งนี่ ใจ๊น้ำเย็นว่ะ ใจ๊น้ำเย็นเข้าลูบก่อน อู้จ๋าโดยถ้อยคำอ่อนหวาน แหมลามเมืองน่ะเนาะ สอง ใจ๊ต้นยอ ใจ๊ต้นยอนี่ก็เก๊าต๋าเสือ ต้นยอนี่ต๋าเสือนะลุงเน่อ พูดจายกย่องหื้อกำลังใจ๋อยู่เสมอ นี่ เปิ้นว่ายกย่อง สรรเสริญยกย่องอยู่เสมอ สาม ใจ๊กอไผ่ นี่ นี่ใจ๊กอไผ่อย่างใดเนี่ย เมื่อว่าลูกทำผิดก็ต้องกล่าวตักเตือน แล้วก็ลงโทษ รักลูกให้ตี๋ รักลูกให้ถูกทางเนี่ยเนาะ พ่อแม่รังแกฉัน สี่ ใส่เตา นี่ ใส่เตานี่เป๋นหือ ทำการอบรมสั่งสอน แก้ไขความผิดพลาด ดู แก้ไขความผิดพลาดนะ ศรัทธาญาติโยมตังหลาย ข้อคิดอันนี้ก็ของอาจารย์นิพนธ์ คนโคราช เปิ้นก็อยู่ปู๊นพระธาตุดอยสะเก็ดเนาะ ฝากหนังสือมาก็เป๋นดี ศรัทธา เอาหังเปิ้นมาเผยแผ่ เอาหังเปิ้นมาเผยแผ่ นำธรรมกำสอนตังนั้น มีธรรมกำนึ่งเปิ้นก็บอกว่า โลกนี้ก็อนิจจัง นี่ อนิจจังมีสี่อย่างธรรมะ ศรัทธาญาติโยม เป๋นอะหยังล้ำเลิศ โลกนี้อนิจจัง ก็ร่างกายเฮาก็อนิจจังเนาะ อนิจจัง ทุกขัง อนัตตา โลกนี้คือ ก็อนิจจังเนี่ย นึ่ง วันนี้ร่ำรวยเน่อ ศรัทธา เอ๊ะ วันนี้เฮาร่ำรวยแต๊ๆ พรุ่งนี้กลับก๋ายซวยสุดแสนเสียดาย นี่ เนี่ย วันนี้เรารวย พรุ่งนี้กลับซวยสุดแสนเสียดาย เนี่ย ศรัทธา ร่ำรวยเงินทอง บางทีเนี่ย วันนี้เฮาตุ๊กข์เน่อ พูกเหอะ ร่ำรวยมาแถม เนี่ย แล้วก็สอง วันนี้เฮาเกิด พรุ่งนี้เฮาต๋าย ดู เนี่ย ทารุณโหดร้าย โลกนี้อนิจจัง แต๊กั๋นเนาะ เพลงของหยาดนภาลัย ตุ๊ลุงจังเปิดอะ เปิ้นเปิดว่า รักกันวันนี้ดีกว่า เผื่อว่าพรุ่งนี้มีอันเป็นไป ก็เป๋นคติธรรมเหมือนกั๋นเน่อ ฮักกั๋นวันนี้ดีกว่า พรุ่งนี้อาจจะได้ล้มหายต๋ายจากไป มันไปฮู้แหมใดนะ มัจจุราชอันว่าความต๋าย มันจ้องเฮาตลอดเวลา มันจ้องเฮาตลอดเวลา แต่มันบ่ได้โอกาส ก็มันได้โอกาสมันก็เอาไปจ๋นได้ ตี้จังว่าน่ะ พระพุทธเจ้าเปิ้นตรัสถามพระอานนท์ว่า ดูก่อนอานนท์ วันนึ่งเนี่ย เธอคิดถึงความตายวันละกี่ครั้ง อานนท์ก็กราบทูลว่า เจ็ดเตื้อ อี้ดอก วันนึ่งนี่กึ๊ดเถิงความต๋ายเจ็ดเตื้อ อี้วะ พระพุทธเจ้าก็ตรัสว่า โอ้ เธอยังมีความประมาทอยู่ ควรจะนึกถึงความตายทุกลมหายใจเข้าออก เปิ้นก็เนาะ ทุกลมหายใจ๋เข้าออกกั๋นเน่อ อี้นะ เวลาลมหายใจ๋เข้ามันออก เฮาก็ต๋ายนะ อี้ดอก ฉะนั้น ข้อตี้สองนี่เปิ้นว่า เฮาฮู้วันเกิด วันนี้เฮาเกิด พรุ่งนี้เฮาต๋าย ทารุณโหดร้าย โลกนี้อนิจจัง ก็ข้อตี้สามนะลุงเน่อ ข้อตี้สามเปิ้นก็บอกว่า วันนี้รื่นเริง พรุ่งนี้ขมขื่น กลับหน้าเป็นหลัง เนี่ย หน้ามือเป๋นหลังมือไปแล้ว วันนี้รื่นเริง ปวดตั๋วใค่โหแลดๆ พรุ่งนี้ขมขื่นแล้ว เศร้าหมอง มันเป๋นอนิจจังโลกนี้นะ สี่ วันนี้รัก วันนี้ลืม เอิ้มใจ๋ อันนั้นเพลงสายัณห์ วันนี้เขาฮักเฮา วันพูกนี้เขาจังเฮา นี่มีนะ โลกนี้ไม่จีรัง นี่คือธรรมดา เป๋นธรรมดาตี้เข้ามาในชีวิตเฮาเน่อ ศรัทธา บ่มีความแน่นอน อันใดก็เป๋นอนิจจัง ทุกขัง อนัตตา บ่เตี้ยงแต๊แน่นอน เหมือนคนสี่จ๋ำพวกเนี่ย คนตี้นึ่ง เป๋นผู้ตี้ฉลาดผูกนะ คนตี้ฉลาดผูก แต่ไม่ฉลาดแก้เนี่ย ผูกได้มัดได้แต่แก้บ่ได้ สอง คนตี้ฉลาดแก้ แต่ไม่ฉลาดผูก เนี่ย มันกลับกั๋นเหมือนกั๋นเน่อ สาม คนตี้ฉลาดผูกและฉลาดแก้ เออ นี่ดีเน่อ สี่ คนตี้ไม่ฉลาดแก้และไม่ฉลาดผูก เออ อันนี้ก็ไปทั้งอย่างเนาะ ศรัทธาญาติโยมก็ฟังตุ๊ลุงอารัมภบทไปในหนังสือหนังหาในธรรม มรดกธรรมไปพ่อง ก็อย่างใดแล้วก็ฝากฝังไว้เนาะ ศรัทธาญาติโยมตังหลาย ในวันนี้ก็เป๋นวันอังคาร แล้วก็วันนี้นี่ก็แจ้งบอกว่า เมื่อแลงบึดบ่าย 3 โมงก็ในเมตตาธรรม พระอาจารย์เน้นหลักเปิ้นก็บ่ได้สามารถตี้จะมาจัดรายการได้ เพราะเนื่องจากว่าคนคุมเคิงเนาะ คอนโทรลคนคุมเคิง น้องเจเจเปิ้นติดงานอยู่ ติดงานขาวดำอยู่อี้นะ เปิ้นก็เลยมอบหมายถวายเวลาหื้อตุ๊ลุงบริหารเวลาแตน บึดก็จะได้แตนพระอาจารย์เน้นหลักบ่าย 3 โมงแลงบึดเนาะ อ้าว ต๋อนนี้ก็ โอ้ เวลาก็โวยแต๊ ศรัทธา ว่าจะประกาศข่าวสารงานบุญโฮมแตนละ เอาไว้ประกาศตี้งาน ตี้รายก๋านตุ๊ลุงวันพัดปู้นเนาะ ศรัทธาเนาะ วันพัดปู้นจะประกาศข่าวสารงานบุญ วันพัดแถมกำก็ตรงกับวันตี้ 10 เมษาเนาะ ศรัทธาญาติโยม ใก้เข้า ใก้ปี๋ใหม่มาแล้วดู ก็จะได้ประกาศข่าวสารงานบุญ ก่อนปี๋ใหม่ก็มีงานอยู่ มีหลายวัดหลายวา หลังปี๋ใหม่ โพมปี๋ใหม่ ก็จะมีงานบุญงานกุศลกั๋นหลายตี้อยู่เนาะ ศรัทธาญาติโยมตังหลาย งานมีตังใด ศรัทธาก็ไปกิ๋นไปตานกั๋นเน่อ ไปร่วมทำบุญกิ๋นตานกั๋นตี้วัดนั้นวัดนี้ เปิ้นมีก๋านมีงานก็ไป งานบ่าเดี่ยวนี้ก็บ่ใค่มี เพราะว่าเศรษฐกิจนี่ก็ ศรัทธาเอ้ย เงินคำกำแก้วก็หาเข็ม ก็ทำไปเต๊อะเนาะ บ่หื้อมันขาดประเพณีเนาะ เข้าไปตังวัดตังวา ปี๋ใหม่ก็เฮาก็ขนทรายใส่วัดใส่วา อาบน้ำพระเจ้า แล้วก็ไปตานจอตานตุงกั๋น เอี้ยกะ นะ ตานจอตานตุงกั๋น โอ้ สาย อันนี้ก่ำลังเปิดมือถือเนาะ จะตักตังไลน์กั๋นเน่อ ศรัทธาเน่อ ก็มีแม่สีดา คนงาม อันนี้จากเวียงป่าเป้าปู้นเนี่ยนะ ข้ามห้วยข้ามดอยมาเน่อ แม่สีดาเนี่ย คนหุมกิ๋นหุมตานนำคนนึ่งนะ ปิ้นได้ฟังตางเฟซตางไลน์เนี่ย แล้วก็มียงยุทธ มณีวรรณ ยงยุทธ มณีวรรณ จากบ่อแฮ้ว ลำปางเนาะ ดอยน้อยพัฒนา หนองหานสันทราย บุญส่งจากลำปาง ไหว้สานะครับเน่อ แม่ชีกันธนี ไสยะ อันนี้เปิ้นอยู่เจียงฮาย เวียงป่าเป้าเหมือนกั๋นเน่อ โอ้ เมตตาธรรมอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรม 8 ประโยคเน่อ วัดจ้างก้ำ ตำบลมะกอก อันนี้เปรียญธรรมเอกเน่อ เปรียญเอกวัดลาดนะ เปิ้นก็ส่งคติธรรมแล้วก็หนังสือธรรมมาหื้อตุ๊ลุง ก็ได้หนังสือท่านอาจารย์ท่านพระมหาประสิทธิ์พ่อง อาจารย์พระครูสุเมธพ่อง ก็เอามาขยายความ เอามาเล่าสู่กั๋นฟังเนี่ย ข้อคิดดีๆ ตังนั้นเน่อ ศรัทธาเน่อ แม่แดงอำพรจากเต็นท์ดอกไม้จอมตองฟังอยู่ แม่อาลีจากตุ่นเปาสันก๋ำแปงเน่อ ฟังอยู่เน่อเจ้า โอ้ แม่กนกพิชชัยนา แม่กนกพิชชัยนานี่เปิ้นอยู่ห้วยงูในปู้นเน่อ ร้านนานาพันธุ์เมืองฝางปู้นเน่อ ห้วยงูในปู้นนะ ศรัทธา แล้วก็มีโยมยุพิน หอมมาลา ปี้น้อยฟังจากบ้านแม่โยกเน่อ ฝายหินก็ชัดเจนดี แม่สิรินทิพย์ บุญเลิศ แม่สิรินทิพย์นี่ก็ฟังตางออนไลน์อะเนาะ ฟังออนไลน์ได้โทรหมดอะ ฟังตางออนไลน์ก้าอี้นะ ฉะนั้นก็ศรัทธาญาติโยมเฮาก็ฟังกั๋นไป ตักตังไลน์ก็สิ้นสุดพอดีเนาะ ต๋อนนี้ไปก็จะเป๋นบรรยากาศเปิดสายหน้าไมค์ ศรัทธาก็โทรแจ้งผลก๋านฮับฟังมาได้เน่อ 089 955 การครับ อ๋อ หลวงพ่อกฤษเนาะ โอ้โห หลวงพ่อวัดช่างคำนี่แกปริญญา 8 เนาะ เป๋นพระอุปัชฌาย์ด้วย อ๋อ ตอนนี้อยู่วัดเฉลิมอะ ไปอยู่กับพระครูที่วัดเนี่ย ครับ ในกรุงเทพฯอะ ดีครับ แกมาจำพรรษาได้พรรษา 2 พรรษามั้ง แกไปอยู่ในกรุงเทพฯ อาจารย์ช่างคำเนี่ย เปิ้นก็เคยไปอยู่กรุงเทพฯอะ มาเปิดนี่เนี่ย มาเปิดที่วัดเนี่ย วัดปางโม่เนี่ย อ๋อ ปางโม่ เปิดป้ายที่ไอ้ปางเฟืองมั้ง ปางเฟืองเนาะ ปางเฟือง ปางเฟืองใกล้ๆ กับผมเนี่ย ต่อกันประมาณกิโลไปปลายๆ หน่อย ปางเฟืองก็พี่น้องก็อยู่ที่โน่น ไอ้ค้อนน่ะ ไอ้ค้อนน่ะ ไอ้ ค้อน ค้อนเป็นพี่น้องอาจารย์เนี่ย ไอ้ค้อน อ๋อ ตาค้อนเนี่ย ตาค้อนนี่อยู่ลำพูนเนี่ย อยู่ลำพูน บ้านเดียวกันนะ ลำพูน ลำพูน ครับ เอาใกล้จะหมดเวลาอาจารย์ ครับผม ไหว้สาครับ ปีใหม่ครับ ครับผม หลวงพ่อกฤษเด้อ นี่นะ พุทธอุทยานปางโม่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์เนาะ ป่าแดด เจ้า ชัดเจนดีเน่อ ฟังตุ๊ลุงแต่เจ๊าแล้วเจ้า โอ้ ยินดีเน่อ เจ้า ไหว้สาเจ้า 089-955-6506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลพร สิทธิ แม่ฮ้องละปูนเน่อ ฟังตุ๊ลุงตะเมื่อแต่เจ๊ามาแล้วเน่อเจ้า ชัดเจนดีเน่อเจ้าตุ๊ลุง ห้วยตองสักเนาะ ห้วยตองสักชัดเจนดีเน่อเจ้า ถ่ายก้อยเอาหน้าตุ๊ลุงเจ้า เปิ้นฟังกั๋นนักกั๋นหลายเน่อเจ้าตุ๊ลุง ดีอะเน่อ กราบไหว้สาเน่อตุ๊ลุงเจ้า สาธุ สาธุเน่อเจ้าเน่อ สายใต้มาแล้ว เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า วัดกลางนะเจ้า เป๋นคติธรรมคำยองนะเจ้า วันนี้กำว่า กิ๋นง่ายจ่ายโอย จักเป๋นคนตุ๊กข์ ใค่มีความสุข จ่างจ่ายจ่างกิ๋น หมั่นฮิหมั่นฮอม มั่งมีทรัพย์สิน จ่างจ่ายจ่างกิ๋น จักมั่งมีเจ้า เจ้าแปลว่า ใจ๊จ่าย อย่าไปใจ๊จ่ายสุรุ่ยสุร่าย ประหยัดกั๋นพ่องเน่อเจ้า กำยองวันละกำนะเจ้า กำว่า ลู่กั๋นเน่อเจ้า ภาษาไทยแปลว่า แย่งกั๋นเน่อเจ้า ไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ป้อหนานประเสริฐเนาะ ครับ ติดต๋ามฟัง จะเริ่มต้นนะครับ อ๋อ ชัดเจนดีนะลุงนะ ฟังดีครับ ตลอดเลยครับ ชัดเจนเลยเนาะป้อเนาะ ครับ เสียงดังฟังชัดดีครับ นี่อย่าลบอย่างกวนนี่ครับ ก๋ำลังใจ๋หื้อตุ๊ลุงนะ ยินดีเน่อ ใก้ปี๋ใหม่แล้วเนาะตุ๊ลุงเนาะ แม่นละ มีความสุขความเจริญ อยู่เย็นเป๋นสุข อันยับลมใจ๋กระลุกไปนะครับ สาธุ สาธุ สาธุครับ ปี้น้องบ้านไก๋เน่อ นาน้อยนาแดง เจริญปอน ฟังอยู่เนาะ เจริญปอน กราบไหว้สา ไปกิ๋นง่ายใจ๋อวยเน่อ กิ๋นพ่องตานพ่องเนาะ แม่นละ แม่นละ หื้อเปิ้นตานนะ ตั๋วเก่าตานนี่ได้กับบริวารเนาะ ตานเนาะ แม่นละ แม่นละ ได้ ผมทุกวันนี่ก็หอมไปนะเนาะ หอมหลายนี่ ตั๋วเก่า 500 เอาหอมไปตานตั๋วไปเรื่อยๆ ถ้าเจ้าบ้านเปิ้นฟังลุงก็ม่วนใจ๋ โอ้ย แม่ก็ได้ตาน นี่ป้อก็ได้ตาน วัดนั้นก็ได้ตาน แม่นละ วัดดอย น้อยอย่าไปลืมเน่อ เนาะ วัดดอยน้อยนี่นะ ครับ มาหาตุ๊ลุงยองบ่อยๆ จะได้ไปลืมว่าอากาศจอมาตวย ยามฮ้อน ยามฮ้อนนี่กิ๋นขมเนาะ แก้ฮ้อนแก้หวัดเนาะ จะอันลุงเนาะ ครับ หวานเป๋นลม ขมเป๋นยา ผักขี้เหล็กลวกกับน้ำพริก มะเขือส้ม ลวกผักกาดซ้อนเนาะตุ๊ลุงเนาะ โอ้ เรื่องกิ๋น กูสิบหาย โอ้ เรื่องจ่ายกูบ่มีใผกิ๋น กิ๋นบ้าก็ดี ใจ๊จ่ายบ้าก็ดี แม่น้อยว่าไปจ่ายโบ๊ะจ่ายบ้าอะเนาะ กิ๋นง่ายจ่ายโอยนี่ เมาเสื้อหวยนัก ทำไปบ่ถูกก็เจ้าเออเนาะ อันตลกมันว่าใด มันว่าต๋อนเจ๊าวุ่นวายว่ะ ต๋อนสายตื่นเต้น ต๋อนเย็นกำขวาง เอาละ เอาอู้กั๋นมอกตั๊กทายตั้งแต่ตี 2 ปาย ฟังเพลงตุ๊ลุง จะฟังตุ๊ลุงทองก่อนกะ แม่นอะ แล้วก็ฟังตุ๊ลุงยอง ตุ๊ลุงยองซ้ำ ครับ เพลงนี้มันมีความหมายเกิดมาเพิ่งกั๋นว่าด่า ครับ ครับ มันของโลกเดียวกั๋นอะเนาะ สาธุ ไหว้สาครับ ครับ ขอบคุณหลวงพ่อเน่อ หลวงพ่อมานิดเนาะ ถาวโร เจริญปอน ครับ ไหว้สาธุ โอ้ ป้อบุญตัน ป่าไร่ ลุงเอ้ย สามหยอด สามหยอดมาแล้ว เช้าแล้ว ฟังเจ๊าละกะ ครับ ก๋ำลังใจ๋นะครับเน่อ ยินดีเน่อป้อเน่อ ครับ ครับ ไหว้สา เจดีย์สามหยอดเน่อ นี่นะ เจริญปอน เจ้า ไหว้สาตุ๊ลุง อ๋อ แน่เน่อ ฮะ น้ำหม่อม น้ำหม่อมเนี่ย น้ำหม่อมอะ เหล่าป่ากอยเนาะ เจ้า ฟังอยู่เน่อ แล้วก็โทรไป ฟังเจ๊าละเนาะ เจ้า ยินดีอะเน่อ เจ้า ไหว้สาก่อนปี๋ใหม่เน่อ อยู่ดี อยู่ดีมีสุขเหมือนกั๋น เจ้า บุญฮักษาก้ำจู เจ้า เจริญปอน ตุ๊ลุง ตังใด เอิญใจ๋ป่าแดดนะเจ้า โอ้ แม่โนนเนาะ เจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า 104 เจ้า วันนั้นฝนตกจะหลายอะ เจ้า ปอดี ฝนตก ต๋อนนี้มีหอ ปลอดฝนเน่อ เย็นดีเนาะ เจ้า ก่อนปี๋นี่ใค่มันตกมาอีกกำนะ อ่ะ ยินดีแม่โนนเน่อ เจ้า สาธุ 089-955-6506 ศรัทธาญาติโยม โอ้ อันนี้ก็ในเมตตาธรรมอาจารย์พระครูสุจินต์ธรรมานุวัฒน์ หรือปีชา เปิ้นเต็กตังไลน์มาไหว้สานะครับเน่อ เจ้าวัดวัดป่าตาดเนาะ เจ้าคณะตำบลโมงน้อย เปิ้นจะมีงานวันตี้ 19 เมษาเน่อ งานสรงน้ำพระธาตุก็ดี งานสระสรงสมณรูปเหมินของครูบาจรก็ดี วัดป่าตาด วันตี้ 19 เนาะ ศรัทธา เพราะวันปู๊นอาจจะประกาศดีๆ เพราะวันพัดก่อนเนาะ ประกาศข่าวสารงานบุญ เมื่อแลงบึกก็ปะกั๋นต๋ามกำเนาะ บ่าย 3 โมง วันนี้นำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นกู้ก้อกู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ผูกขายยา คอยดูแลทุก 24 ชั่วโมง ตั้งแต่เกิดเลยนะ เช่นอายุ 7 ขวบจึงได้เบาสบาย เพราะเริ่มช่วยตัวเองได้ แต่ก็ยังไม่ 100% นะ ก็ต้องดูแลไปจนบรรลุนิติภาวะโน่น มีครอบครัวไปแล้ว มีการงานไปแล้ว ก็ห่วงอีกแบบหนึ่ง ฉะนั้น คนที่เป็นหนี้บุญคุณต่อเราอย่างละใหญ่หลวงคือแม่พ่อเรา ถ้าไม่มีท่านดูแลเรามาผู้มีพระคุณ เราก็คงไม่มีวันนี้ ใครจะวิเศษเท่าพ่อแม่เรา อย่างกับเราเนี่ย หนังสือเนี่ย เราอ่านไม่ออกหรอก พ่อแม่ก็พาไปเรียน ไปโรงเรียน ครูบาอาจารย์ก็ถ่ายทอดความรู้ให้เรา เราอ่านออกเขียนได้ เรารู้ภาษา บางคนเรียนจนจบปริญญา จบจนด็อกเตอร์เนี่ย ก็คือไม่ใช่เราเก่งได้เอง อาศัยครูบาอาจารย์ เราไม่ได้วิเศษอะไรเลยนะ เราเป็นเพียงเป็นพวกรองรับจากผู้มีพระคุณเท่านั้นเอง จากความรู้ก็ได้มาจากครูบาอาจารย์ ไม่ใช่เราบันดาลขึ้นมาได้เอง คนที่จะให้ก็คือพ่อแม่เนี่ยเป็นคนต้นเหตุที่จะให้ลูกฉลาด ไม่อยากให้โง่ เราไปฝากโรงเรียน ฉะนั้นถ้าเรามองข้ามสิ่งเหล่านี้เหมือนเราเกิดมาเหยียบแผ่นดินผิดเลย มองค่าของครูบาอาจารย์ไม่มี มองค่าของความดีของพ่อแม่บุญคุณไม่มีเนี่ย แล้วเราใครดีล่ะ อ๋อ เพื่อนเหรอ เพื่อนมันให้อะไรเรา ไม่มีให้อะไรเราเลยตั้งแต่เกิดมา มาให้ตอนที่เรามีจากพ่อแม่มานี่เอง ที่เรามาเข้าโรงเรียน เรามามี หรือเรามีโน่นมีนี่ขึ้นมา ก็เพื่อนจึงได้มาดีกับเรา ถ้าหากว่าพ่อแม่ไม่ดี ไม่ให้ความรู้เรา ไม่ส่งเสริมเรา เราก็ได้เพื่อนไม่ดี บางทีพ่อแม่ดี เราไปคบเพื่อนไม่ดีก็มี ก็ที่ติดคุกติดตารางกันเยอะนี่เพราะอะไร เพราะเพื่อนไม่ดี นี่เพราะพ่อแม่เนี่ยเพื่อนดี แล้วก็ที่อุบัติเหตุกันเนี่ย เมากันเนี่ย อาตมาไปวังน้ำเขียว เมื่อ 2-3 วันน่ะ ยังไม่ปีใหม่เลย มันเมาโคลงหัวกันในรถนั่นแหละ นั่นได้เพื่อนไม่ดีสามคนเมาอะ ไอ้คนขับก็คงจะเมาด้วย เพราะขับไม่ค่อยเร็วเท่าไหร่ นี่คือความเข้าใจของคนหลง หลงว่าตัวเองเก่ง ตัวเองดี ตัวเองวิเศษกว่าพ่อแม่ กับครูบาอาจารย์ นี่คือความหลง แต่ถ้าไม่หลงนี่จะรู้ว่าเราไม่มีอะไรดีเลย ที่ได้มานี่เพราะคุณพ่อคุณแม่ คุณครูบาอาจารย์ให้เรามา อย่างวัดสังฆทานเนี่ย ไม่ใช่ของเราหรอก พุทธเจ้าให้มา พุทธเจ้าก็ให้ครูบาอาจารย์มา ครูบาอาจารย์ไปเอาจากพุทธเจ้ามา แล้วมาถึงเรา ครูบาอาจารย์ใคร ก็เอามาจากปู่ย่าตายายมา 2,000 กว่าปี ถ้าไม่มีพุทธเจ้ามา 2,000 กว่าปีนะ ก็ไม่มีตรงนี้ เราไม่มี เราเป็นผู้ดำเนินตามเท่านั้นเอง เดินตามเท่านั้นเอง ไม่ใช่ของเรา ของเราคือสมมุติเนี่ย เหมือนพ่อแม่ตั้งชื่อให้เนี่ย ที่จริงแล้วตั้งชื่ออะไรก็ได้เป็นสมมุติ เหมือนอย่างสัตว์ทุกตัวไหม มันรู้จักชื่อ มันรู้จักชื่อมันจริง แต่ที่จริงเนี่ยมันตั้งชื่อมันได้ไหม อย่างกับม้าเนี่ย เราบอกไอ้ม้า แต่ที่จริงมันไม่ได้เคยตั้งว่ามันเป็นม้าหรอก อย่างควายเราบอกไอ้ควาย ไอ้งัว ไอ้งัว ไอ้หมา ไอ้กา ไอ้ไก่ มันไม่ได้ตั้งชื่อมันนะ เราตั้งให้มัน สมมุติให้มัน เพื่อเรียกให้มันถูกต้อง มันเป็นตัวอะไร ตอนนั้นจึงว่าทุกสิ่งทุกอย่างในโลกนี้คือสมมุติโยม คือสมมุติทั้งหมด อยู่ในโลกของสมมุติ สัจจะคือ สัจจะที่นี่คือสมมุติ กันไปชั่วอายุหนึ่งเท่านั้นเอง พอเราหมดอายุก็หมดสมมุติ เหมือนอย่างเราเนี่ย ใครมาว่าเราไม่ได้นะ เพราะเรายังได้ยินอยู่นะ แต่ถ้าตายใครจะมาด่าเราก็ไม่ได้ยินน่ะ เราก็ไม่ว่าอะไรอ่ะ เพราะมันหมดสมมุติ เงินทองของเราเนี่ยใครมาเอาไม่ได้นะ แต่ถ้าจะตายแล้ว เราก็ไม่หวงอ่ะ เพราะมันหมดสมมุติ มันเป็นวิมุตติไปแล้ว ฉะนั้นเราต้องนึกให้ดีว่าคนเราเนี่ยบางทีถ้าหลงแล้วก็ไม่เข้าใจตัวเรา ชีวิตหนึ่งก็เปล่าประโยชน์ เหมือนเขาหลงปีใหม่ หลงไหมโยม หลงปีใหม่ไหม หลงว่ามันจะใหม่ใช่ไหม บางทีปีใหม่ทำให้คนจนกว่าเก่าก็มี เออ เมากว่าเก่าก็มี และปีใหม่ไม่ได้ชีวิตมาก็มี ไปเที่ยวปีใหม่ไม่ได้ชีวิตคืนก็มี เอ้า ปีใหม่มันไม่ดีเหรอโยม มันดีของมัน ธรรมชาติของมันก็เป็นของมันอย่างนั้น มันไม่บอกว่าใครดี ปีใหม่กลับไปอยู่โรงพยาบาล ปีใหม่กลับไปอยู่ป่าช้า ปีใหม่ไม่ได้อะไรดี ปีใหม่เสียผู้เสียคนก็มี หมดเนื้อประดาตัว ก็แสดงว่ามันจะดีเนี่ยไม่ใช่ดีอยู่ที่ปีนะ มันดีอยู่การกระทำของทุกคน การกระทำที่กายวาจาใจ ที่พุทธเจ้าท่านว่ามงคล 38 ประการน่ะ ไม่ใช่ ไม่ใช่ไปอาบน้ำล้างบาป ไม่ใช่ไปไหว้หัวปวกหัวป๋า ไม่ใช่ไปไหว้ผีสางเทวดา ก็คือคบคนดีเป็นมิตร แม่เป็นคนดีไหม ครูบาอาจารย์เป็นคนดีไหม แล้วคนศีลธรรมเป็นของดี ก็คือคบคนดีเป็นมิตรก็โชคดี คนดีเป็นมิตร พูดปิยวาจา เจรจาดี แล้วก็ไม่ดื่มน้ำเมา ไม่เล่นการพนัน แล้วก็ฟังธรรม ปฏิบัติธรรม แสวงหาความสงบ กตัญญูรู้คุณ เลี้ยงบิดามารดา บุตรภรรยาสามีไม่ให้เดือดร้อน เขาบอกว่านั่นแหละมงคลอันสูงสุด ถ้ามีอย่างนี้ตลอดทุกวันก็คือดีตลอดชาติ เหมือนโสดาบันน่ะ คนที่ปฏิบัติเป็นโสดาบันดีตลอดชาติ แต่คนศีลห้าก็ดีตลอดชาตินะโยม ศีลห้าศีลแปดก็ดีตลอดชาติ แล้วก็ไม่ใช่ดีชาติเดียว ดีไปทุกชาติเลย เหมือนพุทธเจ้าเราสร้างบารมีเนี่ย ท่านก็ดี ทำแต่เรื่องสร้างบารมี เป็นผู้เสียสละ แล้วก็ได้บารมี แล้วก็มาถึงพุทธเจ้าเนี่ย เพราะท่านเป็นผู้เสียสละ บางชาติท่านก็เสียสละถึงกับชีวิตตัวเองเนี่ย บางชาติก็เสียสละให้พ่อแม่ตัวเอง คือท่านไม่ปล่อยชีวิตให้มันหมดไปในชาตินี้ ทำอะไรก็ได้ที่มันเป็นบารมี 10 ทัศ ทานบารมี ศีลบารมี เนกขัมบารมี ปัญญาบารมี ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา สร้างครบ 10 บารมี ก็สิ่งเหล่านี้เป็นเหตุปัจจัยทำให้ไม่ตกระกำลำบากในการเวียนว่ายตายเกิด เพราะบารมีเต็ม ฉะนั้นเรามาถือศีลถือธรรมเนี่ย เราก็ต้องการสร้างบารมีให้มันมากขึ้น ฉะนั้นภาวนาเนี่ย วันนี้ภาวนาได้ชั่วโมงเนี่ย ถือว่ามีบารมีนะ พรุ่งนี้เอาอีกชั่วโมง บารมีเมื่อวานสู้ไม่ได้ บารมีเมื่อวานสู้วันนี้ไม่ได้ เพราะวันนี้ได้อีก 2 ชั่วโมง พอไปอีก 7 วัน ทำวันละชั่วโมง ชั่วโมง อีก 7 วันนะสู้วันนี้ไม่ได้ บารมี 7 วันสู้วันเดียวไม่ได้ เพราะทำมามากแล้ว เออ นะ แสดงว่าบารมีเนี่ย ยิ่งทำยิ่งได้ ยิ่งมีมากขึ้น มากขึ้น มากขึ้น มันไม่ลดน้อยถอยลง เหมือนเรากินทานข้าวอะ ยิ่งทานยิ่งอิ่มอะ ไม่ใช่ทานแล้วหิวนะ บารมีคนก็แบบเดียวกัน ถ้าสะสมบุญอย่างนี้จะรู้เลย บุญนี่มันเพิ่ม ไม่มีลดน้อยถอยลงเลย ทำบุญเนี่ยนะ ถ้าทำบาปมันลดลง ทำบาปลดลง บารมีมันจะลดลง ลดลง แต่ทำบุญมันมากขึ้น มากขึ้น จนเต็ม เต็มไหน เต็มใจ เต็มใจก็ใจเย็น ใจดี ใจไม่หงุดหงิด ใจไม่เศร้าหมอง ไม่ทุกข์ใจ ก็คือบุญเต็มใจ เหมือนอย่างกับพระอรหันต์อย่างเงี้ย บุญเต็ม อันนั้นบุญเต็ม ทำอะไรก็อิ่มหมดแล้ว กินเดินนั่งนอนเต็มหมดแล้ว อิ่มหมดแล้ว เพราะเป๋นพระอรหันต์แล้วอิ่มหมดทุกทางเลย ไม่มีคำว่าอดอยากยากจนเลย คนแคลนใจ คนที่ทุกวันที่มันอดอยากคลาแคลน มีปัญหาทุกวัน เพราะไม่มีใจที่อิ่ม อิ่มด้วยบุญ อย่างกับคนบางคนใช่ไหม รวยแสนรวย แต่ไม่อิ่ม อิ่ม เงินมันไม่อิ่มนะ ถ้าใจไม่อิ่ม ไม่อิ่มหรอก ลาภยศมันก็ไม่อิ่ม เออ อย่างเขาสรรเสริญว่าเราดีงันงี้ แต่ถ้าเขาเกิดเขานินทามา พอเรารู้เขานินทา ใจเหี่ยวเลย แต่เขา คือมันไม่อิ่ม แต่บุญที่บารมี 10 ทัศที่เราสร้างเนี่ย มันอิ่ม กินเดินนั่งนอนมันอิ่ม มันไม่หิว คนให้ทานนี่อิ่ม ไม่โลภ ยิ่งให้มันก็ยิ่งอิ่ม นะ พุทธเจ้านะ ปางปรินิพพานใช่ไหม ไม่มีใครในโลกนี้ยิ้มตาย นะ พุทธเจ้านี่ยิ้มตายนะ เห็นไหม ท่านอิ่มไง วิธีตายเนี่ย ไม่มีใครตายดีที่สุดในโลกนี้เท่ากับพระอรหันต์กับพุทธเจ้า พุทธเจ้าเนี่ย 3 เดือนบอกอานนท์บอก เราจะไปนิพพานที่เมืองกุสินารา ให้บอกพระภิกษุแล้วก็กษัตริย์ทั้งหลาย ว่าเราจะนิพพาน โห ยังก็เตรียมงานใหญ่เนาะ พุทธเจ้าบอกว่าจะนิพพานอีก 3 เดือน อิ่มแล้วชีวิตนี้ คนเรานี่ทุกวันนี้ โอ้โห กลัวตาย อายุเท่าไหร่ก็ไม่อยากตาย เหมือนคนหนึ่งอะ หลวงพ่อ ดูชะตาให้หน่อย ว่าจะตายเมื่อไหร่ หลวงพ่อบอกเขาห้ามดูเรื่องตาย ดูได้แต่เรื่องดีๆ ดูเถอะนะ อยากจะรู้ว่าตายเมื่อไหร่ ฉันไม่กลัวตาย จะได้เกียมทำบุญไว้ เขาไม่ให้ดูเรื่องตาย ดูแต่เรื่องดีๆ ไม่เอานะ แค่ให้ดูได้ ถ้าก็ดู เอ้า เป็นคนแรกมั้งต้องดูเรื่องตาย อยากรู้ ยังไม่กลัวนะ ไม่กลัวหรอก อยากรู้ว่าตายเมื่อไหร่ ก็ผูกดวงบอก โยมอีก 5 ปี๋ตาย ตั้งแต่วันนั้นน่ะ กินไม่ได้ นอนไม่หลับ ผายผอมลง พอครบ 5 ปี๋ตายจริงๆ หาเรื่องตายอะ เออ ตาย รู้ตัวเอง จำใจไม่ได้ เหี่ยวตายเลย เฉาตาย แต่พุทธเจ้าเรานี่ เป็นเรื่องที่ว่า สอนทุกอย่างเลย สอนวิธีนั่งสมาธินะ มีความสุขมาก พระองค์ทรงตรัสรู้เนี่ย นั่งโคนโพธิ์ 1 สัปดาห์ เดินจงกรม 1 สัปดาห์ ยืนเพ่งพระเนตร 1 สัปดาห์ พิจารณาอภิธรรม 1 สัปดาห์ 4 สัปดาห์ รัศมีออก แล้วก็พิจารณาพระสูตรพระวินัยอีกอย่างละ 1 สัปดาห์ แล้วก็ไปอยู่สระมุจลิน ที่ฝนตกอีก 1 สัปดาห์ พิจารณาดอกบัวสี่เหล่าก็ 7 สัปดาห์ ไม่หิว เพราะอิ่มหมดแล้ว เหมือนอย่างโยมเนี่ยไม่เคยนั่งสมาธินะ ตอนเย็นจะหิว แต่พอนั่งสมาธิไปเนี่ย กินเวลาเดียวก็ไม่หิว มันอิ่ม เราเริ่มเอา ไม่รู้ตัวว่าตัวเองอิ่มเมื่อไหร่ ใช่ไหม ถ้าอยู่บ้านเนี่ยถึงเวลาเย็นต้องกิน แต่มาอยู่นี่ลืมไปแล้ว ไม่กินแล้วเย็น เวลาเดียวก็อิ่ม ดังนั้นพุทธเจ้าเนี่ย เวลาท่านจะนิพพานเนี่ย ท่านเข้าฌาน ฌานที่ท่านได้วันตรัสรู้ ท่านเข้าฌาน ปฐมฌานเข้าก็สงบเลย คนเราแค่ปฐมฌานเนี่ยตายได้นะ ตายสบายแล้ว ปฐมฌานเนี่ยตายสบายแล้ว ถ้าฌานไม่เสื่อม ไม่เจ็บไม่ป่วยแล้ว ยิ้มตายได้ แต่ถ้าฌานเสื่อมก็เจ็บป่วย เข้าฌาน ไปจนถึงจตุตถฌานเนี่ย ไม่มีลมหายใจแล้ว ลมอยู่ในข้างในหมดเลย จนร่างกายจะผ่องใสเบิกบานมาก มีความสงบสุขที่สุดในชีวิตแล้ว ไปจนอากาศว่าง อากานาสานัญจะ อากิญญัญญา เนวสัญญา ละสัญญาหมด ไม่มีความปล่อยวางหมดทุกอย่าง แล้วพระองค์ก็เข้านิพพาน เข้าด้วยจิตว่างเลย ว่างหมดเลย แล้วก็สุข นิพพานังปรมังสุขัง นิพพานเป็นสุขอย่างยิ่ง ไม่ตาย ก็คือสุขด้วยการทำจิตว่าง เรายังตายไม่ได้นะเนี่ย ตายก็ไม่ได้นะ เพราะยังไม่ว่าง เข้าใจไหม ยังไม่ว่าง ต้องทำให้ว่างก่อนค่อยตาย ไม่งั้นร้องไห้ตาย เสียใจตาย เพราะเราไม่ว่าง เรายังห่วงทุกอย่าง เรายังมีภาระทุกอย่าง แล้วเราก็บอกว่าเรายังไม่ตายตอนนี้ เพราะเราจะแก่ตาย หวังไว้ตรงนั้นทุกคนเลยไหม หวังไว้ว่าจะต้องแก่ตาย บางคนบอกเอา 80 พอถึง 80 บอก 80 น้อยไป เอา 100 เงี้ย ต้องอธิษฐานว่า เมื่อทำอะไรไม่ได้แล้วก็ไปเถิดนะ ทำอะไรช่วยใครไม่ได้ก็ไปเถิด อยู่ก็เป็นภาระ บางคนเนี่ยนอนให้เขาเช็ดขี้เช็ดเยี่ยวน่ะ จะอยู่สัก 100 ปี๋ อยู่ทำไมอ่ะ เออ อยู่ให้ตัวเองเป็นทุกข์เปล่า คนอื่นก็ทุกข์นะ เผลอถ้าเป็นลูกสะใภ้ลูกเขยก็แจ้งว่า เมื่อไหร่แม่จะตายสักที ไอ้ลูกๆ ก็พลอยแจ้งไปด้วย กูก็ทรมานเหลือเกินนะ ฉะนั้นถึงว่าคนเราต้องมีบุญนะ ทุกคนล้วนแต่ไปสู่ความตายทุกคนนะ ถึงเวลาแล้วทุกคนต้องตายทุกคนนะ แต่ใครจะตายแบบไหน ต้องแก่ทุกคนไหม จะแก่แบบไหน แก่แบบคนหลงหรือแก่แบบคนโง่ แก่แบบคนสิ้นไร้ปัญญาไม้ตอก ไม่มีลูกดูหลาน หรือแก่แบบมีความพร้อม แก่มีศีลมีธรรม หรือแก่มีพร้อม มันต้องผ่านชีวิตทุกคนนะ นี่เกิดผ่านมาแล้ว หนุ่มสาว ต้องแก่ ต้องตาย ฟันหัก ผมหงอก โอ้โห ผ่านหมดเลยนะ หนังเหี่ยว ร่างกายเดินไม่ไหว แล้วที่สุดแล้วคนเราต้องเจอความพลัดพรากจากของรักทุกคนเลย ไม่มีใครหนีพ้นเลย เรามาเพื่อจากจริงๆ นะ แต่ไม่ได้จากก็ด้วยความไม่ดี พยายามทำสิ่งที่ดีให้ตัวเองให้มาก เป็นกำไรชีวิต เป็นคะแนนชีวิต เหมือนอย่างพุทธเจ้าสอนพระอรหันต์ ท่านสงบแล้ว มีความสุขแล้ว ไม่มีองค์ใครจะมีบทบาทเท่าพุทธเจ้าแล้วนะ ที่ท่านทำสมาธิตาย คนที่ฝึกบุญดีแล้วเนี่ย ก็จะไม่กลัวเจ็บกลัวตาย จะมีความสุขในชีวิตความเป็นอยู่ ไม่จำเป็นจะต้องมีเงินร่ำรวยนะ คนมีเงินร่ำรวยไม่จบไม่สิ้นหรอก มีใจที่มีสมาธิ ฝึกกำหนดสมาธิได้ ฝึกเดินจงกรมสงบ ฝึกสมาธิได้ เข้าสมาธิเป็น ขณิกสมาธิ อุปจารสมาธิ อัปปนาสมาธิ หัดฝึกให้สงบให้เป็น จะไม่บังคับจิตนะ ฝึกไปเรื่อยๆ ภาวนาไปเรื่อยนะ มันเคยชินนะ มันจะสงบไปเอง หลับตาก็สงบ ลืมตาก็สงบ กินเดินนั่งนอนมันก็จะสงบไปเอง มันไม่ใช่สมถะนะ เป็นสมถะและวิปัสสนาอยู่ด้วยกัน ถ้าเรารู้จักจิตเรา ตามดูจิตเรา ตามความคิดเราได้ ไปอยู่ตรงไหนก็ภาวนาเป็น ไปอยู่ตรงไหนก็รู้จักจิตของเรา ควบคุมจิตเป็น อย่างโกรธเนี่ย เราก็ต้องรู้จักว่าโกรธเป็นอย่างไร อย่างโลภเนี่ย รู้จักว่าโลภเป็นอย่างไร รักชังเป็นไง อิจฉาริษยาเป็นไง เราต้องตามดูความคิดเราให้เป็น ว่าการปรุงแต่งความคิดเราเนี่ยมันมากน้อยอย่างไร เราไปมองคนอื่นไม่ได้ เราต้องมอง นั่งสมาธิเนี่ย ยืนเดินนั่งนอน มองดูตัวเองให้เยอะๆ เหมือนแม่น่ะ รู้จักตัวเองมาก ก็เลยรู้จักว่าลูกเป็นอย่างไร เราปฏิบัติก็เหมือนกันน่ะ เราทำความเพียรรู้จักจิตของเรามากเท่าไหร่ เราก็จะรู้จักตัวเองมากขึ้น แล้วก็เข้าใจคนอื่นมากขึ้น อยู่ในสังคมกับคนดีไม่ดีได้สบายใจ ดังนั้นเราก็ต้องฝึก มีทางเดียวโยม ทางอื่นไม่มี ทางที่จะไปสู่ความสงบสุขของชีวิต มีทางปฏิบัติเท่านั้น อย่างอื่นไปไงก็ไปไม่รอดโยม ให้โยมไปเที่ยวดูโขนดูหนัง ไปไหนกิ๋นเหล้าเมายา ให้ไปกี่ประเทศก็ไม่เจอความสงบสุข ถ้าตราบใดเรายังไม่ปฏิบัติธรรม ฝึกธรรมะให้เกิดขึ้นในใจ หาความสุขไม่ได้ โลกนี้ไม่มี มันถูกหลอก อย่างกิ๋นเหล้าเมาถูกหลอก เล่นการพนันบอกสนุกก็ทุกข์ ไม่มีอะไรที่มันเป็นความสุขจริงๆ นอกจากเราปฏิบัติธรรม มีศีลมีธรรมที่ไม่เบียดเบียนคนอื่นและตัวเอง ฉะนั้นจึงว่าเราต้องยกจิต ยกจิตตัวเองให้มันพ้นจากฐานะความวุ่นวาย บางคนคิดว่าชีวิตนี้มีเงินแล้วคงมีความสุข มีบ้านแล้วคงมีความสุข มีลูก มีผัว มีเมีย บางทีมันก็ก่อความวุ่นวายตัวเองก็มี เพราะมันไม่ได้ดังใจหรอก คนที่จะได้ดังใจคือคนตามดูความคิดตัวเองได้ สงบและตามดูความคิดในอิริยาบถสี่ได้ นั่นจึงจะมีความสุข แล้วก็เติมความสุขตัวเองได้ ต้องฝึกนะ คนที่สงบมันพูดกันง่าย คนที่ฝึกสมาธิได้เนี่ยมันพูดกันง่าย เพราะเขามีสมาธิเนี่ย เขารู้จักใจเจ้าของว่ามันสงบเป็นยังไง แต่คนไม่สงบพูดไงก็ไม่เข้าใจ พูดแล้วก็ง่วงนอนเนาะ ฉะนั้นนึกว่าเรามาถึงตอนนี้เราก็คงต้องหัดฝึกให้มากขึ้น มันจะมีตัวนิวรณ์ ตัวง่วงนอน ตัวง่วงนอนนี่ก็น่ากลัวเหมือนกันนะ มันก็บอกไม่เป็นไร เดี๋ยวเป็นวันหน้าค่อยเอามาทำมากๆ วันนี้ไปนอนก่อนเถอะ ไม่เคาน์ดาวน์แล้วกู มันง่วงแล้ว ไปดาวน์ดีกว่า เออ นี่ไปหลายคนแล้วเนี่ย ก่อนหน้าหลวงพ่อมายังเต็มเลย แต่ข่าวว่าคนเยอะเหลือเกิน เออ แต่ที่จริงแล้วนะ มันก็ไม่ตายหรอก อดนอนสักคืนน่ะ นะ อดนอนสักคืนมันก็ไม่อดไม่ตายหรอก ต้องคิดให้มันเลย นะ อย่าไปคิดมันจนตา จนแต้มไม่ได้ นี่ถ้าขอให้บอกว่า คืนนี้ให้โยมมานั่งนับเงินกันนะ ใครนับได้ก็นับไปทั้งคืน เอาไปเลยเนี่ย ไม่มีใครหลับสักคนเดียว แหมกูคนเดียวนะ อยู่งี้ไปชวนที่บ้านมาอีกหลายๆ คนก็ดีนะ เออ พอความอยากมันเกิดใช่ไหม ความอยากมันเกิดขึ้นมา มันไม่ง่วงเลยนะ ใช่ไหม ไอ้ที่มันง่วงสงสัยความอยากมันหายไปมั้ง ก็ต้องทำความปีติว่า เออ ที่เราทำนี่มันได้มากกว่าเงินทองนะ เพราะมันเป็นความสุขที่แท้จริง เป็นบุญกุศลที่ติดตัวไปได้ เงินทองยังเอาไปไม่ได้ ตายไปไม่ได้ แต่นี่มันได้มากกว่าเงินทอง ก็ต้องปลุกใจตัวเองให้ตื่นด้วยความต้องการตรงนี้ขึ้นมา ไม่ใช่ความอยาก เป็นความปรารถนาที่อยากจะสร้างความดีให้มากขึ้น อยากทำความเพียรให้มันพ้นคืนนี้ให้ได้ เคยอะ คนอายุ 80 กว่า อาตมาไปสวด แล้วก็ไม่ได้กลับ เพราะมันเป็นแม่น้ำ น้ำมันท่วมนะ ที่สมุทรปราการนะ ทางแปดริ้วอะ ต้องถ่อเรือเข้าไป เรือไปในน้ำ ญาติกับทางพี่น้าเขย พี่เขย ไป ก็คือก็สวดเสร็จแล้วก็ไม่กลับ นอนที่บ้านนะ บ้านก็บ้านโบราณนะ ข้างฝาก็ไม่มี เห็นกันหมดอะ ข้างล่างก็มีคน ก็แม่น้ำมัน แม่น้ำมันนะ ยุงก็ชุม อาตมาก็ต้องนั่งอยู่บนเรือนกับพระ ประมาณสักหลายองค์เหมือนกันนะ ก็เก้าองค์ พอพระสวดเสร็จเขาก็นั่งตั้งวงเล่นไพ่กัน ตั้งวงเล่นไพ่ ข้างล่างก็ตั้งเล่นไพ่ ข้างบนก็เล่น ลืมตาเมื่อไหร่ก็เห็นเขาเล่น เราก็หลับมั่งตื่นมั่งนะ นี่จะปี๋ใหม่ทุกเดือนสงสัยไอ้พวกนี้หมดตนแน่เลย หมดตั๋วแน่เลย ร้านรวยแน่เลย ร้านเหล้ารวยแน่ ร้านขายประทัดรวยแน่ ไอ้พวกนี้จ๋นแน่เลยนะ ไปซื้อจุดจ๋นหมดตั๋ว ลืมไปเมื่อไหร่ก็เห็น นั่งเล่นไพ่กั๋นนะ แล้วก็ เราก็เลยถามโยมบอก "เป็นไง เล่น ไม่เล่นเขาละ" เล่นไม่ไหวแล้ว ตาไม่หิดไม่ดี ไอ้คนที่นั่งดูอายุเกือบ 90 ไปโยม นั่งดูยันสว่างเลย โอ้โห ถ้านั่งกรรมฐานต้องสำเร็จไปนานแล้วน่ะ นั่งดูตั้งใจจังเลยนะ เราลืมตาอะไรก็เห็นแกนั่ง แกไม่หลับเลยนะ ไอ้คนตายนั้น 80 ได้ ไอ้พี่นี่ยังอยู่ นั่งดูเขาเล่นไพ่ ความเพียรสูงนะโยม แต่ความคิดมันต่ำ ความเพียรสูง แต่ศรัทธามันต่ำอะ บางทีดูยันสว่าง เราก็ โห เก่งนะ ยายคนนี้เก่งมากเลย นั่งดูเล่นไพ่ เราถึงเรียกว่า เมื่อก่อนนั้นเป็นนักเล่นโยม แต่วันหลังนั้นมันตาหูไม่ทัน ก็นั่งดูยังดี ดูยันสว่างอะ คนเราจะทำความดีก็ทำได้นะ แต่เขาไม่ทำอะ ใช่ไหม เขาเอาสิ่งเหล่านี้ไปแลกกับไอ้ ได้ เอาสิ่งที่ไม่ดีไปทำความเพียร ทำความเพียรได้ทั้งคืนน่ะ ดูเขาเล่นไพ่อะ แล้วไม่ง่วงด้วย เขาดูรู้เรื่องนะ ใครได้ใครเสีย กูดูใหญ่เลย เออ สองวง ไอ้ข้างล่างก็วงไฮโล วงข้างบนก็วงไพ่ วง ไม่รู้บุญมาอยู่ตรงไหนก็ไม่รู้ วันนั้นถ้าไม่ได้ค้างก็คงไม่ได้ดูดีนะ ไม่ได้กลับวัด มันกลางคืน กลับลำบาก ถนนไม่มี ต้องไปทางเรือ และหน้าน้ำด้วย ทางใต้ก็เล่นกันเก่ง ทางภาคตะวันออกก็เล่นกันเก่ง เล่นการพนัน พองานศพปุ๊บ คือเราไปอยู่ปี๋แรกอะตี้ชุมพรนะ ไปงานศพปุ๊บ พอสวดพออะไรปุ๊บปั๊บ โอ้ย มากันพึบพับเลย ไอ้พวกที่สวด ไอ้คนที่ฟังสวดก็คนผู้หญิงผู้ชาย ถอยห่าง ไอ้ที่มานี่ไม่ได้ฟังสวดนะ หน้าใหม่ๆ กันเลย มาเคลียร์ตั้งวงไพ่ ศพก็ตั้งนั่นแหละ เล่นไพ่ เล่นทั้งคืนเลยโยม เล่น บางคนบอกว่า ชอบ ถ้ามีงานตายบ่อยๆ ดี ได้เล่นไพ่ ตำรวจไม่จับ แจ้งให้เขาตายเนี่ยนะ แล้วอยู่ใต้ 3 ปี๋รู้ โอ้โห คนเรานี่ไม่รู้เรื่องอะไรจริงๆ นะ ชาวพุทธที่ไม่รู้เรื่องอะไรเลย อิสลามก็จึงเรียกว่าดูถูกพวกเราไง คริสต์อิสลามดูถูกว่า พวกเราเป็นพุทธอะไร ทำให้บ้านเมืองวุ่นวาย มีโจรมีขโมยขี้เหล้าเต็มไปหมด ก็มีงานศพ บางทีก็โดนไล่ ไล่เลยนะ เอาตาไล่ก็มี เอาปากไล่ก็มี ไล่กลับวัดเร็วๆ เราก็ต้องลง ถ้าไม่ลงก็โดนขี้เมาไล่ พวกนี้มีความเพียรผิดๆ นะ มีความเห็นผิดๆ มีความเพียรผิดๆ มีสมาธิผิดๆ นะ ไม่ เป็นมิจฉาทิฏฐิ ไม่ถูกทาง ทางไปนรก ไม่ใช่ทางไปสวรรค์ การฝึกจิตมันต้องต่อเนื่องนะ ไม่ใช่มานั่งที่วัดแล้ว 7 วันข้างหน้าจึงมาอีกทีเงี้ย กลับไปเราก็ต้องทำสติกลับไป ยืนเดินนั่งนอนก็ทำตามสติของเราว่า เดินยังไง นั่งยังไง กินอะไร คิดอะไร นึกอะไร ก็พยายามพุทโธไป ถือว่าถ้าโบราณเขาเรียกว่าพุทโธไว้มันเป็นอารมณ์ มันก็มีสมาธิอยู่ตอนพุทโธ พอพุทโธหายสมาธิก็หาย พอเคยชินแล้วจิตมันก็จะสงบได้เร็ว คนเราพอเข้าสมาธิได้จะมีความสุข จะเจอความสุขแต่ละครั้งคือสมาธิ หาได้ทุกวันเลย ความสุขเนี่ย หาในตัวเรานี่เนี่ย หาสมาธิก็หาปัญญา หาปัญญาคือไง หาปัญญาคือหาทุกข์ หาสมาธิคือหาความสงบ เมื่อมีสมาธิก็มีความสุข แต่หาปัญญาคือนั่ง นั่งจ๋นเลย นั่งจ๋นเกิดทุกข์ นั่งก็ปวด เดินก็ปวด นอนก็ปวด พอกำหนดปวดมากขึ้นมา ทุกข์มากขึ้น มากขึ้น พอจิตมันหลุดพ้นจากความทุกข์ ผู้ใดเห็นธรรมผู้นั้นเห็นทุกข์ ผู้ใดเห็นทุกข์เห็นธรรมผู้นั้นเห็นเราตถาคตนะ พอจิตเราหลุดพ้นข้ามเวทนาปุ๊บ ปัญญาเกิดเลย นั่นผ่านสมาธิไปแล้ว เราก็สนุก แต่ละขั้นแต่ละตอนเนี่ย มันสนุกทุกขั้นตอนเลย มันเพลิดเพลินในการปฏิบัติ เพราะมันไม่ใช่ปฏิบัติแล้วไม่รู้อะไร มันรู้ทุกขั้นตอนเลย ทุกลมหายใจมันจะสร้างสมาธิปัญญาขึ้นมาจากตัวเอง จากที่คนไม่เคยรู้อะไร มันก็รู้ขึ้นมานะ เพราะการที่ทำสมาธิจากกำหนดลมหายใจตัวเองได้เนี่ย กำหนดลมหายใจตัวเองได้ ทุกลมหายใจ กำหนดจิตตัวเองคิดอะไรได้ เวลาคิดอะไรก็รู้ทัน เนี่ย สติ สมาธิ ปัญญาเกิดขึ้นพร้อมกันเลย ในเมื่อเราตามดูรู้เห็นอันนี้ ไม่ไปไหนเสียเลย เป็นเรื่องของเราหมดเลย และคนทุกคนทำได้หมดเลย ไม่ใช่ไปรอคนอื่นเลย นั้นจึงว่าการปฏิบัติเนี่ย มันเป็นเรื่องที่ต้องทำให้เกิดขึ้นในชีวิตของเราวันนี้ จะไปรอ 5 60 70 80 อะ ยิ่งอายุมากก็ทำยาก เพราะเราไปจำอะไรไว้มากมาย แล้วก็กำจัดสัญญาเก่าออกยาก เพราะมันคอยจะจำอะไรผิดๆ ไปห่วงอะไรผิดๆ แต่ถ้าอายุยังไม่มากอะ มันจะทำอะไร สัญญามันยังดีอยู่ ความจำยังดีอยู่ สมาธิก็จะดี ดังนั้นจึงว่า ไอ้ที่เขาไปเต้นรำขับร้องกันโวยโวยวาย เขาหลง เราก็สงสารเขา เขาหลง เมื่อก่อนเราก็หลงอย่างนั้น เขาก็หลงตามมา เพราะสังคมส่วนหมู่มากก็ทำหลงๆ กัน ไอ้ที่จะรู้นี่ก็แค่ต้นโพธิ์เดียว สามล้มโพธิ์เนี่ย คนที่ไม่หลง มาสวดมนต์ไหว้พระนั่งสมาธิเนี่ย เอาปฏิบัติธรรมเนี่ยก็ไปตามพุทธเจ้าที่ท่านสอนมา พุทธเจ้านี่ท่านเป็นอาจารย์ เป็นครูที่สอนให้รู้จักความคิดตัวเองในทางที่ถูกที่ดี ที่เห็นถูกต้องที่สงบ พึ่งตัวเองได้ สอนให้พึ่งตัวเอง ตอนเด็กๆ เราต้องพึ่งพ่อแม่นะ แต่พอโตมาแล้ว ท่านให้สอนให้พึ่งตัวเอง อัตตาหิ อัตตโน นาโถ ตนเป็นที่พึ่งของตน ความสงบสุขนี่ไปให้คนอื่นทำให้ไม่ได้เลย ต้องทำเอาเอง ครูบาอาจารย์ก็เพียงแนะแนวนะ วิธีการปฏิบัติต้องฝึกให้เห็น อย่างคืนนี้โยมจะได้ คือผ่านง่วงได้ ผ่านตัวขี้เกียจได้ ตัวปวดเมื่อยได้ ตัวง่วงเหงาหอนอน นี่คือได้แล้ว ถ้าผ่านได้ แต่ทำไงจะผ่านได้ ก็ต้องทำความเพียร ทำให้ตื่นขึ้น ทำให้จิตมันตื่น ตานอกมันหลับ แต่ข้างในมันตื่นสว่างขึ้นเนี่ย ก็เรียกว่าสมาธิเกิดขึ้น พุทโธ ผู้รู้ผู้ตื่น คือเราหลับแต่เปลือกตานอก แต่ใจเราไม่หลับ ตื่นด้วยตัวรู้มามากขึ้น มากขึ้น คือรู้ชัดในร่างกายตัวเองอะ ว่าตัวเองนั่งอยู่ ตัวเองหายใจอยู่ มีผมขนเล็บฟันหนัง เนื้อเส้นเอ็นโครงกระดูก ก็เห็นตัวเองนั่งอยู่ หายใจอยู่ เรียกตื่นเห็นตัวเอง และแม้แต่ความคิดไปคิดเรื่องอะไรก็รู้เลยว่า เราคิดอะไรอยู่ อ๋อ ถ้าจิตมันกลับมาหากาย เราก็รู้จิตมันกลับมาหากายตัวเอง จิตออกนอกกาย ก็รู้ว่าจิตออกนอกกาย นี่ก็เรียกตัวรู้เกิดขึ้นแหละ อวิชชาก็หมดไป เหลือแต่วิชชาคือความรู้ นี่ถ้าทำไปจนเคยผ่านสมาธิกันได้เนี่ย คนก็จะเชื่อมั่นตัวเองเนี่ย เออ เรามีที่พึ่งนะ เวลาวุ่นวายใจเราก็หาที่พึ่งได้ ชีวิตเราก็มีกำลังใจที่จะอยู่กับธรรมะตรงนี้ได้ ไม่อ่อนแอ เข้มแข็งมากขึ้น ดังนั้นจึงว่าการทำสมาธินี่ไม่ใช่เป็นสมถะหัวตอ สมาธิที่มีสติปัฏฐานสี่เนี่ย เป็นสมถะและวิปัสสนาอยู่ด้วยกัน ยืนเดินนั่งนอนโดยการพิจารณาทุกลมหายใจ เรารู้ว่าตัวเองทำอะไร คิดอะไร เดินอยู่ที่ไหน นั่งอยู่ที่ไหน ก็รู้อยู่ตัวเองตลอด ไม่เคยปล่อยให้จิตมันไปคิดไกลตัวเอง บางคนอยาก นั่งด้วยความอยากก็ไม่สงบนะ นั่งด้วยความอยากสงบก็ไม่สงบ กลายเป็นว่าอยากนั้นเป็นนิวรณ์ไปก็มี แต่ต้องนั่งด้วยการรู้ตัวรู้ตื่น ไม่คิดจะเป็นอื่น ก็คิดว่าตัวเองหายใจอยู่ตรงไหน ก็หลับตาเห็นตัวเอง ลืมตาเห็นตัวเอง ในอิริยาบถทั้งสี่นี้ก็เรียกว่าตื่นขึ้น แต่ไม่ใช่คิดจะเอาสงบนะ คิดว่าทำไงจะให้จิตของเราเนี่ยรู้ตัว รู้ลมหายใจ หรือว่า หรือไม่ลืมพุทโธอะไรเงี้ย อันนี้เบื้องต้นคือต้องภาวนาก่อนนะ ยังไม่เคยต้องหัดภาวนาก่อน ไม่ใช่ทำใจว่างๆ ได้นะ คนที่ทำใจว่างๆ มันผ่านสมาธิมาแล้ว ขณิกะสมาธิมาแล้ว อุปจารสมาธิ หัดเข้าสมาธินะ แล้วพอมานั่งทำจิตว่างๆ จึงทำเป็น เพราะว่าสมาธิเกิดแล้ว แต่ถ้าคนบอกไม่เคยทำสมาธิ อ่านหนังสือมา บอกทำจิตว่างๆ ว่างๆ ฟุ้งซ่านเลย กลายเป็นวิปัสสนึกไปเลย ไม่ได้ ต้องมีหลักของตัวเอง ต้องเข้าภาวนาสงบก่อน นิวรณ์ดับก่อน เนี่ยเรามาตื่นนะ เรามาตื่นมารู้ การทำบุญอย่างเงี้ยมันเป็นเรื่องของคนฉลาดนะ คนฉลาดทำ